ដើម្បីទទួលបានព័ត៌មានថ្មីសូមចុច Subscribe ហើយចុចសញ្ញារូបកូនតឹងសូមអរគុណ បាទជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់ភីបន្តនៃបទសម្ភាសន៍របស់លោកថៃពីយ៉ាជាមួយលោកហែមវ៉ាន់ឆនៅប្រទេសបារាំងស្ដីពីវិធីដោះស្រាយបញ្ហានយោបាយនៅក្នុងប្រទេសកម្ពុជាបច្ចុប្បន្នដែលកំពុងដឹកនាំដោយលោកហ៊ុនសែននិងមានយួននៅពីក្រោយបាទសូមជាស្ដាប់ដូចតទៅ ដូច្នេះគឺថាលោកកំណត់ច្បាស់ថាយើងមិនអាចអនុវត្តបព្វធម៌ចរចា ហើយនឹងការបោះឆ្នោតលេខសាយនឹងតទៅទៀតទេគឺជាវិធីដែលយើងដោះដូររំលែកដែលមានហ៊ុនសែនជាបាញ់សរខេងហើយដែលមានគណៈបកប្រជាជនកម្ពុជាជាអ្នកដឹកនាំដែលជាបកដឹកនាំនឹងក៏ថាមិនអាចគឺថាមិនអាចធ្វើទៅបានទេបាទដូច្នេះខ្ញុំសូមបញ្ជាក់ម្ដងទៀតថាពេលថ្មីថ្មីនេះជាពិសេសខ្ញុំក៏បានតាមដានតាមស្ដាប់តាមវិសុ វិសុអាស៊ីសេរីបាទហើយវិសុ VOA ដែរបានផ្សាយព័ត៌មាននៅឯប្រទេសអូស្ត្រាលីនោះពេលធ្វើបកប្រកាសនោះមានបងប្អូនខ្មែរមួយចំនួននៅតែនិយាយរឿងបញ្ហាសត្វថ្ងៃជារឿងខ្មែរនិងខ្មែរតំណឹងហើយដែលធ្វើឲ្យអន្តរជាតិគេនៅតែថាតើយើងនៅតែថើខ្មែរនិងខ្មែរយើងបែងចែកអត់ច្បាស់ចឹងហើយបានតែគេ គេសុំឲ្យខ្មែរយើងចរចាជាមួយគ្នាតទៅទៀតលោកហើយបញ្ឆោតហើយគេសុំឲ្យយើងទៀមទាខាងក្នុងថាឲ្យមានប្រជាធិបតេយ្យបើប្រជាធិបតេយ្យយ៉ាងម៉េចឲ្យមានការបោះឆ្នោតព្រោះយើងទៀមទាឲ្យលោកកឹមសុខាហើយនឹងគណៈដែលជាប់គុកនៅក្នុងសម័យហ្នឹងដែលគេហៅថាអ្នកដែលជាប់ទោសដោយមេសការសកាជាតិហ្នឹងសូមមកដោះលែងនៅក្នុងទាំងអស់មក ដើម្បីបង្ហាញថាទឹកដីខ្មែរនឹងអ្នកដឹកនាំខ្មែរសម័យហ្នឹងគឺថាអនុវត្តឲ្យបានត្រឹមត្រូវតាមលក្ខណៈប្រជាធិបតេយ្យនិងសេរីភាពនឹងប្រជាធិបតេយ្យសេរីភាពដូច្នេះវានៅចាប់នៅចំណុចហ្នឹងវាពិបាកនឹងពន្យល់របស់លោកហើយបញ្ឆោតលោកហើយនឹងខ្ញុំនិយាយយូរឆ្នាំតាំងពីឆ្នាំ2006ដល់2007យើងនិយាយតដែលរឿងសប្ដងនេះជារឿងខ្មែរនិងយួនប៉ុន្តែមកចំនួនគេមិននិយាយចឹងថារឿងខ្មែរនិងខ្មែរ នេះហើយជាការមួយលំបាកដែលយើងធំមិនឲ្យយើងកង្វាំងថាគេថាយើងពន្យល់គេនឹងឲ្យគេជឿតាមយើងតែត្រឹមហ្នឹងពួកយើងនិយាយយូរហើយមិនមែនតែ2018យើងនិយាយតាំង2016 17ទៀតហើយរហូតដល់យើងនិយាយទៀតថាគណៈបកប្រជាជនកម្ពុជាគឺជាគណៈបកយួនបង្កើតអញ្ចឹងបានខ្ញុំជម្រាបថាក្នុងខែ4ណាខែ4ខែនេះឯងដែលពី ឆ្នាំ1969ខ្ញុំប្រធានធុរកិច្ចក្នុងនោះខ្ញុំស្ពេចប្រគិនជម្រាបជូនបងប្អូនបំពេញខ្ញុំរៀនតែមួយទេខ្មែរយើងចំនួននោះយួនបញ្ជូនទៅនៅខែ4ចាប់9ទៅច្រើនណាស់លោកហៃមិនឆ្លងខ្ទង់ផៃជា5រយតាំងពីខែបាត់ដំបងតាំងពីខែតាកែវតាំងពីខែស៊ីមរៀបដល់មិនជ័យតាំងពីស្វាយរៀងតាំងពីកំពង់ធំទៅទាំងអស់ទាំងភ្នំពេញទៅច្រើនណាស់ក្នុងនោះខ្ញុំនៅចាំទៀត មានការញរិតក្នុងការនោះស្គមឬក៏ចាំងជែកខ្ញុំស៊ីមស្កលតសក់វែងទៀតក្នុងការនោះហើយហុកឡុងឌីវិនទៅរៀនដូច្នេះឆ្លើយថាលោកទៅរៀនក្នុងសាលារៀនមានអាវុធទី9ជាសាលាវឹកវើនយោបាយនៅធូបដឹកនោះដូច្នេះសូមបញ្ជាក់ម្ដងទៀតមិនខ្ញុំរៀនមិនអ្នកជាប់នេះដោយឡែកនៅខេត្តស៊ីវិលអំចេញមាន42អ្នកក្នុងនោះមានស្រីពីរអ្នកគឺខូចន្ទរាហើយនិងកំផាត់ខ្ញុំចាំតដូច្នេះយើងឃើញថា ពីនោះមកដល់ឥឡូវយើងឃើញថាគ្មានមិនមែនជារឿងខ្មែរនឹងខ្មែរណាគេបញ្ជូនយើងប្រដាប់មិញលោកដឹងកម្មុនហាសបួនគេបញ្ជូនទៅរៀនហាណយដោយលោកប៉ែនសវណ្ណជាសត់ប៊ូថងសាយប៊ូថងហើយនឹងចាន់ស៊ីហ្នឹងគេចាប់យកទៅដូចប៊ូសឺនលោកស្គាល់ដែរនៅខេត្តស៊ីវិលដល់មិញចេញហ្នឹងសត្វគេយកទៅហើយបងប៊ូសឺនយកទៅដែរណាទៅរៀនហ្នឹងឥឡូវមកវិញហ្នឹងគេយើងមើលមានឃើញយួននេះណាឃើញថាខ្មែរតា នេះយត្តលហើយក៏សបញ្ជាក់ឲ្យបងប្អូនយើងមកដឹងថារឿងសឹកហ្នឹងរឿងខ្មែរនិងខ្មែរនេះគឺរឿងខ្មែរនិងយួនបាទបាទឥឡូវយើងនឹងចូលថាតើសុំឲ្យមានអីថែមទៀតទៅលោកហែមិនឆុនបាទដោយលោកបានលើកហើយគឺរឿងខ្មែរនឹងយួននឹងបរទេសឈ្លានពានទៅពេលណាដែលមានថ្ងៃ7មករាឈានចូលមកដល់នៅរៀងរាល់ឆ្នាំយើងតែងតែឃើញតែខ្មែរនៅអេក្រៅប្រទេសនៅវាសមុទ្រហ្នឹងគ្រប់បណ្ដាប្រទេសទាំងអស់ កាណាដាហ្វីបអឺរ៉ុបអូស្ត្រាលីអាមេរិកក្រោកឈរឡើងប្រឆាំងនឹងរបបឈ្លានពានថ្ងៃ7មករាឆ្នាំ1979
ដែលមានរយៈពេល39ឆ្នាំឯចំណែកសមាគមហ៊ុនសែននាយករដ្ឋមន្ត្រីទី1អតីតសមាគមប្រិមាធីនឹងគាត់បានតែងតែគោរពនៅថ្ងៃ7មករាដែលជាថ្ងៃកំណើតជោគជ័យរបស់យួនឈ្លានពានកម្ពុជាទៅវិញអានេះយើងមកឃើញហើយបើសិនជាខ្មែរដែលមានសតិចេះប្រើនៅការគិតធួក្បាលតែបន្តិចយើងគិតហើយថាខ្មែរនឹងជួនហើយចំណែកអ្នកដែលនិយាយថាខ្មែរនឹងខ្មែរដោយលោកឆាត់យ៉ាបានលើកហើយដោយបុគ្គលក៏លោកបានស្គាល់ខ្ញុំក៏បានទៅជួបគាត់ទៀតនៅទីក្រុងភ្នំពេញឥឡូវគាត់ទទួលអនិច្ចកម្មហើយបាទស្លាប់តែ3ឆ្នាំហើយបាទបាទគាត់និយាយចំណេះគឺត្រូវឆ្នាំដាក់ឆ្នាំក៏ស្លាប់បាទដូច្នេះបានឃើញថាគេយកខ្មែរលោកប៉ែនសវណ្ណយកខ្មែរស្អីជាស៊ីមខ្មែរអីទៅរៀននៅហាណូយហើយបញ្ជូនត្រឡប់មកវិញជាសតជាអីចឹងទៅបាទត្រឡប់មកវិញគេឲ្យខ្មែរជុលជាមួយខ្មែរដូច្នេះយើងកាលណាអ្នកណាដែលនិយាយថារឿងខ្មែរខ្មែរគឺក្រុមនោះអ្នកនោះហើយដែលជាគួយការជួយបិទបាំងរនាំងនឹងរបបពិធីខ្មែរដែលស្លាប់ប្រមាណ3លាននាក់នឹងការសម្លាប់ខ្មែរនៅក្នុងបច្ចុប្បន្នភាពនេះបាទសូមអរគុណអរគុណលោក Heaven Chon បាទខ្ញុំតែងជម្រាបដែរកាលណាយើងនិយាយរឿងខ្មែរនិងយួនឬសម័យជារឿងខ្មែរនិងយួនតើលោកមានតលហិកឲ្យខ្ញុំតែងជម្រាបបងប្អូនយើងដែរប្រកេនជម្រាបដែរដែលខ្ញុំលើកឡើងតាំងពីអ្នកនឹងលោក Heaven Chon និងខ្ញុំនឹងលើកឡើងតើមានតលហិកមិនមែនចិត្តតែលើកឡើងទេខ្ញុំតែងប្រកេនជម្រាបជូនថាបកប្រជាជនកម្ពុជានឹងជាបណ្ណាបកកើតហើយអ្នកបង្កើតនឹងគេបំរើផលប្រយោជន៍គេអញ្ចឹងបានខ្ញុំសូមតែងទៅសើជាតិពេលនេះទៅសើលោកសង្វិតពេលណាពីនោះភ្នំរបស់លោកពីនេះពីនោះរបស់លោកតាំងនិយាយទៅគណៈបកប្រជាជនកម្ពុជាគឺលោកនិយាយថាយួនបង្កើតនោះខ្ញុំសូមតាំងពីនោះមកថារាប់ឆ្នាំហើយទីមើលទៅឃើញអញ្ចឹងមែនហើយគណៈបកដឹកនាំដូចជារដ្ឋអំណាចជាដាក់អនុវត្តមានតណាមាន3អ្នកដែលគោលធំធំមានទាបាញ់សខេងហើយនឹងហ៊ុនសែនបាទគឺត្រឹមត្រូវទេបាទនឹងទី1ទី2ដែលខ្ញុំតលហើយកោទី2យើងឃើញតាយួនចូល79លោកខែបានឆនដល់89 10ឆ្នាំខែកញ្ញា89យួនគេដកទីប្រទឹកដីខ្មែរយើងក្នុង10ឆ្នាំលោកដឹងគេធ្វើអីខ្លះលោកខែបានឆនគេកសាងរដ្ឋមាជយើងទៅសុកខ្មែរយើងតាំងពីភូមិឃុំសង្កាត់រហូតដល់លំមជ្ឈមដល់ទីក្រុងដល់ខេត្តគេកសាងទាំងអស់ដល់10ឆ្នាំហើយដកទៅមានអាណាទូត្រាពិនិត្យទូពិនិត្យនេះអត់មានទេបាទដកទៅលើក្រដាស់ទៅនេះទី2ទី3ខ្ញុំលើកមួយទៀតទី3តោះហើយកោទី3សេដ្ឋកិច្ចសូមនិមន្តអញ្ជើញមើលបើសិនមកសេដ្ឋកិច្ចអេវ៉ាអេវ៉ាន់ថ្មីថ្មីមានក្មួយម្នាក់មកពីភ្នំពេញមកជួបខ្ញុំសិនមិញហ្នឹងសិនមិញថ្ងៃច័ន្ទថ្ងៃទឹកនេះណាតើមិនសិនមិញថ្ងៃទឹកថ្ងៃនេះថ្ងៃច័ន្ទក៏ប្រាប់ថាអេវ៉ាអេវ៉ាន់ហ្នឹងគឺដឹកមកពីកើតគឺមកពីយួនហ្នឹងមកហើយលោកដឹងណាលោកហេតប៊ិនឆោអភិសនីយ៉ាងណាតពីណាមកតពីយួនមកទៀតប្រព័ន្ធផ្សព្វផ្សាយភាគច្រើនគឺមកពីយួនទៀតលោកមានដឹងណាលោកហេតប៊ិនឆោវាទិញសាតេឡីតពីអាមេរិកណាវាបាញ់នៅគូយ៉ាននៅសុបរាំងវិញពីយួនហាណូយដូច្នេះប្រព័ន្ធផ្សព្វផ្សាយក៏យួនហាណូយគ្រប់គ្រងសេដ្ឋកិច្ចខ្មែរយើងក៏គ្រប់គ្រងហើយលោកពិចារណាមួយទៀតពិចារណាមួយហេតុអ្វីបានថាហាណូយគេមិនចាយដូចដុល្លារហើយសុខខ្មែរយើងចាយដុល្លារលោកដឹងនេះដើម្បីស្រួលគេយកដូចដុល្លារហ្នឹងគេដាក់ក្នុងជាប់ក្នុងបាល់គេយកទៅសឹកគេតែគេមិនយករុយរៀលទេយកលុយដុល្លារលុយអឺរ៉ូនេះគេឃើញថាតលហោទី3នេះគេឃើញថាសេដ្ឋកិច្ចនឹងគេឃើញថាយូរគេកាន់កាប់នៅសុខខ្មែរយើងហើយទី4ដូចជាបានប្រកេនជម្រាបជូនបងប្អូនយើងយួនចូលសុខខ្មែរប្រមាណចំនួនយើងគួរឆោទេហេតុអីបើយួនគេដឹងថាមកចំនួនហ្នឹងខ្មែរយើងសម្លាប់វាមិនតិចទេលោកដូចការ79សម្លាប់មិនតិចទេហេតុអីវាមកចូលលបួនចំនួនទី1យាកមិញថ្មខ្មៅទី2យាកកងយួនខាងជើងទី3 3ឆ្នាំ8ខែ20ខែដល់លោកលើកមានប្រសាសន៍បាមិញចាហើយទី4 7មករាវា4ចំនួនវាគួរណាស់នៅសុខសាន្តជាមួយគ្នាលោកអើងភូមិផងបងជាមួយគ្នាបាទគួរណាស់មិនគួរឡើយមកឈានពីទឹកដីខ្មែរយើងការដែលគិតចូល4ចំនួន8 7មករាលោកអត់មានត្រឡប់ទៅវិញទេលោកហើយបញ្ឈរដូច្នេះដូចខ្ញុំបានប្រកាសជម្រាបជូនហើយ48ឆ្នាំតែនៅតែពីណាត់ទៅដោយហ៊ុនសែនក៏ថាពីណាត់ទៀតក៏សុំជប់ពីណាត់ទៀតរឿងផែនការរបស់គាត់គឺចប់បេសកកម្មរបស់គាត់ប្រាំងថា Mission Accompli
มันมิชชั่นอัมโพซิบและมิชชั่นอัคอมพลีทก็ท่าเป็นสกัดกรรมระบบก็คือจับวิสัยสับผมใบบกดอกเทียบเวียว่าห้าสับผมใบดูใช่ดูอย่างมันจะปรับจะมั้งยกปฏิมุ้ยปีห้าสับน้ำแต่หกสับน้ำลูกไฮบันชอนปีห้าสับน้ำแต่หกสับน้ำลูกบันชอนดูใช่ประชันเบอร์หุ่นแสนลูกหุ่นแสนในการกับปรามชั้นน้ำปีปอนกับผมใบหนึ่งปีหนึ่งมาหนักหนึ่งให้ตั้งเก่าเทียบปีปอนดับใบมาไผใบให้มาหนักเก่ามาเทียบคือตึกใดขมายังกำจิกรรมที่ปีลูกหายบัญชนนั้นยมนินจมเนื้อชื่อเจ้าจะมาจังหนอกบ่าลูกมีไทยไม่เทียบหรอกเราไปยิงโจสมุทรที่ปีหนึ่งบ่าบ่านี่จะกลับไปได้บ่าเวียนระบบโดยลูกพัทยาบานเลิกไหมบุญจมนอนได้ยุ่งโจชีวิตสุขขมายังบ่าโดยฉะนั้นจึงกระเล็ดเมื่อเตะเตะกระกาชมควันแต่เอาจีกากระจกชโลมันจ้างมองนกปัจจุบันกระกาดังบรรโตเตะอนาคตกระกาแต่ยึดตัวเรียวรู้ยึดตัวซะยึดวิธีดับใบกำติดสตรีนั่งนอนมีดากรรมจีเยอะเหมือนแมนโยวัตพอจอจ้าโยเพียซาอ้อจุ่มเรื่องนั่นจีกาบังบักสมาได้ไปจีบรอดมันเอากราวโชว์แล้วเตรียมตีสถิติในยี่ตีเอาขมายยึดโจรุ่งกาบอชนาวในสายหลับไหลนั้นเขาเลยจะไปมวยอันนั้นมีเลยจะไปปรามฉน้ำบาดโดยมีบองปนสไนฮาจิตไมคลาทเวกาช่วยประเทศจีนเยอะก่อนนั่นแหละยุคจัดสรรได้เลยก่อนจัดปรามปาก็จะหายด้วยช่องต่อสู้ตามปิชนามกรผบุญโดยการสปรามโจร่วมจะมวยกระนั้นปักจีนขมาแล้วโฮดมาโดนฉน้ำปีกอนดับใบนั่งสมจ่าแจงบาดสมจ่าแจงปีตัวบังการด้วยวัดตะท้อหรือเลี้ยจีนนั่งรอลุกจีนนั่งไปทำบกคือโดยสารยกในวัดปะท้อจอจ้าจังปะราจีนั่งรอเลี้ยรถจีบขมายแต่เบาบาดบุญจมนอนใบยื่นคือถ้าบุญจมนอนใครผมเปิลมากราชนำเจ็ดผมบุญยื่นรถเบิ้ลตะกร้อยแนะนาได้สำหรับขมายปัจจุบันหรือน้องปีชั่นนำเจ็ดผมบุญผมเปิลมากราหรอฮู้ตอนชั่นนำปีปอนเอาผมไปปัจจุบันนี้คือแนะนูฮาร์ได้สำหรับขมายหรือน้องเวียดอีกทีได้ปีชั่นนำผมไปไทยนึงว่าไปไงได้ให้ถ้าองการเลือดเด็กจะไปยังไงหายสอบง่ายที่หายถัดชนะเลือกเอาแต่รู้ไอ้ติดชนะเลือกบัญชีมาเพราะยังมัดดังให้ยังดังแต่ฟื้นตามบัญชีชนะเลือกมันดังชนะเลือกไหนนะสู้ถามเมนาชั่วโมงไอ้ที่มันปรับก็คือถัดชนะเลือกบัญชีมาเอาเถื่อนจังยังเถื่อนจังบ่าให้เนี่ยลูกชีนะนะเนี่ยลูกชีขมายดูที่นี่ที่อันหนุ่มวัดแทนกาจมดูที่กรุงฮานอยตอนสุดท้ายที่ปงพุ่งปงพุ่งที่เอากองตัวขมายตื่นรอมาแรงหนักมาดีเซนอ๋อยกูแทนกาต้องอ้อยยุ่นเรียบจอมจัดใจคือกาอ้อยตื่นให้ไทยประเทศขมายนั่งยุ่นเวียดบ้านกระดับจบตั้งปีชั่งเจ็ดสิบปูนมาหายบ่าตั้งเจ็ดสิบปูนมาหายหายจึงมาเนี้ยกระทายุ่นนั่งยกใดขมายนั่งไงอนาคตจีตึกใดกรรมประจีกราวคือมันแมนเตคือยุ่นเวียดโยตั้งปีชั่งเจ็ดสิบปูนไงกับเปิลมาคาราดุ่นมาหายกรอนไตเบียนวิธีซักขนมละใบเก่าตรูตราหนึ่งที่กรงฮานอยเลือดเซ็ตึกใดจำปาเนาะตรูตราในประเทศเลี้ยวตรูตราแบบเซ็งตรูตราในขนมกัมพูชีเขาตรูตราแบบเซ็งเต๋อตรูตราในขนมตึกใดขมายสองไงตรูตราแบบโยลทิพจีทับไรเลงสายหลับไหลตามระยะกาบอชเราเลงสายหลับไหลยังไงบ่าสมบูรณ์บ่าคุณลูกให้มันชอตโดยใช้บ่าลูกมีนอำนาจนางถ้ายุ้นหรือโยยุ้นกดโยตึกใดขมายยังตั้งปีไงปรำปีแม่กระจับปมบุญโดยใช้มันมันยังจูบอยู่จนมันเนี่ยได้ชุ่มบาดลึกบางมันยังกดหมอกลิงสับรังดิฉันก็ท่าบัดตามลุกเลิกปกินลุกจุ่มเรียบบองโป่งยึงก็ท่าบัดตามเติมเหม็นบุกมวยนึกกดยิ่งท่าแล้วยึงนักฮังขนมก็ทั่วเองติดบัดดังนะน่ะเราท่านนั่นแหละเลยที่เชี่ยมน้ำนางนี่คือท่านลืมสมัยยึดจับยึดพิซซ่าจุ่มมวยนึกมวยนึกท่าเชียงปีเหมายิ่งเรื่องตึกสั้นคิดตึกใดขมายอยู่อายุเชียงสายสัปลายชั้นนำสายสับบุญสายสับปรามเลยโดยฉะนั้นถ้าปูก็ถ้าสักไงนั่งจะยืนเทวินติดไปเลยตรงนี้ตาอ้อยเทวินอย่างไม่อะไรแล้วโจสมรู้ติดปีลูกให้มันชอนบรรลุมันพร้อมอ่านก็ถ้าอนุวัตรปปทจอจ่าตีหนึ่งกาบอชนาวตีโดยกาดอกดูรถตุ่มนายปัจจุบันนั้นนักน้องชั้นนำปีปอดระบายนั้นตาลูกมีนยุติศาสตร์ไอ้คลาลูกให้บรรชดสมจึงบ่าทำไมยืมเงินจุ่มเรื่องชราหน้าเหม็นโดยที่สาอ้อจุ่มเรื่องคือเพื่อไอ้ทำไมตอนปัญญาตอนสมาร์ทได้
lên hiên cào sâu lên hiên to sầm đấy mình chen mà tệ cho nó bạn đối với phía xa khmer mà khmer mà dốc khmer này thì sẽ tới có chỉ phía xa bầm ra khmer cho nó khmer ở chấm rứa có phía xa bầm ra khmer ở khmer miền chấm rứa mình tới chỉ dương đây chỉ nét mà chặt tức mà chặt đây mà chặt tiếc qua chấm rứa cái việc gọi đây miền gọi đây miền lớn thì phong độ trong sông lớn của thì họ đôi chỉ rốt mặt đây à tây tạ cơ su ca bò thì australia nâng chỉ sự tháp cả nước này cạnh trung bình thì trong paris mà phải bay tới là cao mùi và một lô Gareth Evan lúc ban bên bờ xa thả cá rứa bầm rác đi đập bóng cá cứ à say lưỡi cầm lăng nó bóng phải chia bờ mặt không bờ tê ai chậm nay cá đã sầm tiệt đi giá không ăn rã chết cứ chỉ riêng mua sen tiệt và thì phố cá đã sầm tiệt đi giá không bọn giá không ăn rã chết đứng cứ mấy chị tê và đa sầm đáp chui dương nè cứ biết là mai chưa tết cọc là rứa bầm rác được luôn ai và đôi trong tay thì chia tao đại tao đại tao đại và cứ tha à lóng đại chỉ mấy mình chia ca Hà Nội đại chỉ biết nâng chỉ mấy mình chia ca nó bọc trong đồng đó mình chỉ đi ca nữa mà chia tha tim mối để thưa ở Hà Nội biết ca ta chỉ đơn đạp rút từ lọt từ để từ Hà Nội đi về Hà Nội vậy chứ mà đã tim mối cứ cầm lăng mà Hà Chôn phải từ cao sâu lớn và tim pí cứ đồng tới trên bị sạch miền đây thà cứ thoải để sai Hà Chiết nơi không chua cả nạp bạc và chỉ chôn cầm và chỉ và tí bấy cứ cho bắt giả công ăn rạ chiếc còn tay nó không chụp non nốt cho năm 87 nữa nhưng mình đang thả chỉ cho bắt giả công ăn rạ chiếc thì sẽ ấy để còn tay đọc bây giờ lấy chồng vô máu bị thiệp nhưng mà sắc xa xa chứ mơ tới cứ khơi chẳng mệt mà nhưng mơ bằng đà và tên nốt dưới đây chỉ cho anh đây tay anh đã biên nè được không có tên là khá để biên nở bóp đại ca cái thả tay trở biên cầm lăng Hà Chun và chỉ cầm lăng tsunami mà bạn đối với anh dân khơi hái để lột để chỉ tay tạ cả xuồng cá bò tê bò tê của lý lột bàn được là hái hay là lông nó có bàn được là đá về dây đá cứ bị trong chắp bị trong xua để bị phát giống bị trong thả ta con toát hên sầm lên được trong chừng đó nốt ta biết protocol mấy việc ăn chắp rồi hái bị phát bị chi bỏ thả biết cầm lăng bị chi bỏ để cao sâu lắm bị trong mưa táo bị chi bỏ là hên cao số viên là chặt vào đầu bị trong cái điều rục màng bạn điều rục màng bạn đối với trong sông chun chỉ anh út sạc lạc lạc trong cả bị chà ná là rốt đồng nam sài chun miền nam cam bị chi chân từ ngọc nề bạn bờ sông chỉ khoa sông bản thái bờ sông chỉ lơ ấy cái sông chỉ sài bạn đối với không anh út sạc không cả đồng đọt từ đây miền nam cam bị chi chân thì mối cứ cầm lăng để sóng và chiếc bộ rốt mình bị xong cảm mà có cả sĩ phổ bản tí phí cơ biên một trầy đi chá đôi chí phần lý tại hiện cụ bằng riêng tệ ấm trời chốc sẽ đáp bằng chí à dòng chốc sẽ đáp bằng chí mê bạc và chí chôn cam bằng chí để chôn Hà Nội bàn bằng cả bản tí bấy cứ một trầy đi chá bởi xong trời phơ phía hí cả công chô rung bó chá nào lên xa lọc lại được nông ả nát đi bà mối nông chá nam phí phong đọc bằng bấy thang mục nịch bản là cực na đôi mình miên cả chỗ ruộng ruột bị đất bị ong cá sa hắc và chi chiết và bị bốn cứ xong ao cam mà co cam mà cạn ní pe chỗ nam mai và pe đại chiết mai tham bốn nia pe chốc từ lên te từ lên trong rùa sa bong pha ôn nơi sọc ấy nắng từ thà mình chạm bạch vươn từ lọp màu rồng chạm với tê bạch từ thà ca chốc thôi ca không rồng chạm với ngay thôi ở chân tê căng là run Hà Nội hôn sáng trở khát bóng tức ra ở trăm rồi liên đô la xa rốt ẩm rịch chúng bệnh ít được xong xong dây trăm tay sai cắt đề được phần năng lên bản đối chứ này được nông ọc ca nê chi ọc ca đó là ọ và sao bóng khuất đại dương trở ở rụt đỏ như đa cam bà chi dương đại phòng phung tay trở răm xa khung ăn rãi chiếc thì đã xong biết chàng này dô bái chàng sẽ tự cách từ lơ rốt tha phí ba hôn xa bạn mình mên rốt tha phí ba hôn xa cứ rốt tha phí ba hôn xa để chi à chong ra bóc chi trong Hà Nội đối chứ này dương buôn chúng nói trong ban lực lực là ở mảnh mảnh dương châu rùm thưa tệ cả không qua sao châu rùm không từ thưa cả nông rồng chặt nấng cái tham bên đây tại dương châu rùm chỉ mối giả không ăn rải chi hết về nó hết ruộng đường chân bị cắn từ rồi lý xa sâu được về à là cốt đỏ lấy à bụng bạc tôi bảo quân quân lục hai bên tròn này dứt từ xa cầu để lục lực mà mảnh lõ khang dịch chi phải xét cam mà co cắt đây lục hai bên tròn person bờ cam mà co cam mà carani chất mà liên nhé, bấm bấm bấy và chiết bấm chất mà liên nhé, chúc cầm thưa cả khăn ông dẹp pe mà sập đá rồi pi sập đá, hay bà ban o tiết ban buôn sập đá tiết, pe nút chân pe cắn lên du Hà Nội,
chất bát chị đó hun sen chảy nó để lúc gì mấy nhà không quân ấy nữa mà kia còn đang đỏ hạt ấy ban trong này gì chẳng hạt chúng ta xem nó ẩm nát ẩm nát hiện gì chứ vì rúa dương đang là person bờ cam co cam carani mình châu mọt phơi cà nó rung chả tí được chén rung chả nó bóc quát cả đời được chè vây vây là cứ công tra chủ mùi nâng ở rốc hàng này nở xã cung ở rốc nâng hay nâng công tra chủ mùi là nở xã rốc ẩm rích nâng cứ túc chìm một thẹt được chén chân bê cắn hay nâng dùn Hà Nội nâng xong xong báo với lục cái bên công tra không biết khả khả bình chế cắn mà lục hay mà chọn bơ được chén mình ai phơi bàn tế được chén bờ xa bờ sân bờ khuôn xài nơi cả trò chơi tham mình ao miên ca ru lang vinh này cả đại bá sư chưa chết nữa thầy bỏ chọn được việc hàng một tế hai nữa đo lấy lộ cầm giật khá hai nữa bong ổn khăm ai dương để miên mà để sạc khá sẽ chết đến chân pì cục pì chở bạn đang bàn tế lúc cứ yun Hà Nội nâng chân pì cắn cứ tầm đại khuôn xài chị ách hạt chẳng ในยีปีเรื่องขนมประเทศนับเป็นนี่คิดมันพอดปีบรรทออเจียควางดูไล่ยังดังไห้ท่าปัญหาขมายคือปัญหาระเวียงขมายหนึ่งยุ่นขมายหนึ่งเจนขมายหนึ่งบอร์เต้บ่าก็เป็นตายอักควางเวทาเวจิขมายตายอมเปิลบอร์เวียงกันได้เปลี่ยนสมดายบอร์เวียงกันได้เวจิยุ่นเวียนเหมือนเมนขมายบ่ายังเต้าปิบะตัวหนึ่งรวมอยู่มวยหนึ่งเวียแล้วแต่ถ้าเยื่อมันอาจเคยเชี่ยสเตรอร์บอกกันนะปะไปเชี่ยจนถึงอบานุเตเพราะถ้ามวยจำนวนท่มเลยลุกเชี่ยขมายเป็นประกาศกันแต่ถ้าเกมมันดังเคยแล้วไม่แต่แต่งจังก็ได้ก็กลัวเอามันสบายจัดได้แต่ลงเนี่ยมันได้เอาควางมาเถอะบาปเมดากัมพูชีอย่างครั้งนี้กูแต่ตัวข้อในเรื่องหนึ่งได้เรื่องท่าเยื่ออันเยกเนบานหายยื่นเชื่อท่าบองโผล่ขมายได้จิตขมายเมนเต้นเอาครองกันอาปะประชาชนนั่งจันหายก็เมียนบ่มน้องปองปรัชนาจังเรือบ่มระด้วยตะเคียนนุ่งเรื่องแต่ท่าโรคเปลือมตันบานเยื่อหนึ่งรวมขณีบ่าบองโผล่ขมายเอาศกขมายได้เหมือนโจจัดยุ่นให้หนึ่งมองโอนขมายดาวมันช่วยจัดยุ้นตาก็เราบังคับจัดรหัสเอาจมูกยุ้นหนึ่งรวบรวมขณีบ่าจะไม่เราแต่รวบรวมขณีบ่าสันจีจังเอาเจียดยืนรัวตาบ่าสันจีเป็นจัดหนึ่งเอาเจียดสลับก็สมจืดต่อติดเตี้ยยังผมนั่งเย็นเย่หรือไม่เต้บ้านเอาแล้วมาบรรทออเจียควางเข้มสมจมเรียธาได้เจียควางนี่เพราะวีดำนางเอายุ้นดำนางเอาเจนขนมเปรนี่อ่ะปียวนหมอเจนตัวมวยเตี๋ยวละอันนั้นเรื่องพันเวียเด้เรื่องดาวเยื่อมันปิ้งจัดคือเวียทเวอร์อิสระขมาเยื่อนึงคลายเต๋อเชียประเทศเรียระบบยวนระบบเจนไอเวียนเอาแต่เธอรึกสังหานะถ้าจะเมดังนำในประเทศเอามรายไว้เนี่ยสกปรกอ่อนลิงรัฐโรคการเฟอร์ดังหลายสิ่งคณะดาลปูเวียกรมเวียคณีเวียเติบอาจสบายโดยอาจเมียนสกิดใส่สารบานุอาจฉริยะหรือไอ้นั่นแต่เคยเนี่ยสกเกสหรือยิมหรือเยี่ยมจมวยเวียนั่นกิจังบานลุยเวียแต่เป็นนั่งยังเป็นเตนุว่าการปีมาสลิงอามนุอดบาดในโตได้เจียกรรมกระบอกมาเยิ้งเมียนเวียเจนยอร์มันไรมันเจงมาปรุมีนปะปัวเวียเอาประหยัดประย้ายปีพอลวิบะในสังเครียมเป็นกิจกรรมรวงสารัฐอเมริกหนึ่งเจนเวทาขมาจำใบเตาแต่ตามด้านเรื่องนี้เอาคลังคล้าถ้วยบาประเทศเยิ้งมันบานน้ำได้ไทป์หนึ่งอลูมิเนียมตัวโลเอาสารัฐอเมริกเตโนดังนี้โปรกาปีคายมุ่นประธานิบาลโลกประเทศในตะวันใดโดนัลด์ทรัมป์บันดำล้างป้อนอากอหรือการนำโจลไดแทบหนึ่งอลูมิเนียมต่อเลยประเทศอย่างออกนองปิพบโลกดาวน้ำโลหะอย่างนี้โจลสหรัฐอเมริกพร้อมทั้งกลุ่มเรียมยกป้อนเลยตุ่มนิ่งระบบเจนดำไล่
ประมุ่ยเมินเลียนดอลลาร์บ่ะมันเป็นประมุ่ยปันเนี่ยคือประมุ่ยเมินเลียนดอลลาร์แต่เธอเอาจันปฏิกรรมตัววิ่งได้บันเลียตระดางปีแผ่นกาโยกปันเลยไอ้วันนำโจลปีอเมริกดำไล่ใบปันเลียนดอลลาร์ได้แต่ประมุ่ยเมินให้หนึ่งใบปันนู้นบ่เข้าเครียดง่ายนะบ่ะอย่างนั้นก็ได้อาขวางเวทากัมพูชีอันหนึ่งมันเราปะปอลโดยสังเกตจุ่มนวลจุ่มโดเลนิเตเพราะยืงมันบานน้ำโลหะต่างนู้นตัวอเมริกจำแต่มันปะปอลตัวเจ้าว่าอเมริกกาณากิทเวสังเกตจุ่มวยหนึ่งเจนหายเกมันบันดาวไออาไม่อะเท่าหรือว่าเจนรวยครุ่นเต้เนวิพีอาเซียนมันเนี่ยในองค์พิบกิจการสำนักภายในสายตะกิจคือโลมิเกลชันโกบานปรับกระจายพรมบินปอธาการปีแคทนู่ชามตัวไม้สารัดอเมริกบันดาปอนอย่างทุ่นตะเลือดได้ทายนำโจลปีสกยูนปอธาได้ทายยูนนึงเวียนเลียบซ้ำวัฒน์เทียดปีประเทศเจนนึงหมดจราหูหายไปอัตโตเฮียเป็นนักสมานธาอเมริกันแบบเพลนี่อเมริกันสมัยโดนัลด์ทรัมป์อัดลงวงเตียว่าคือเวบานนำได้แทบเจงเตาสารัฐอเมริกตามระยะสกยุนบ่าเวทเฟอร์ระเบียบเขียนนั่งได้เวนำเขาอาวสมเลียบผมเปะเจงตัวลอยอเมริกตามระยะสกขมายยังไงจังอเมริกเกมันลงวงได้เกดังเรื่องนี้อยู่นะเฮ้ยตั้งแต่ปีสมัยโอบามามาเมล่กับแต่โอบามากับซาให้ลงวงเรื่องเป็นกิจกรรมมันจังชลวประกายจมวยหนึ่งเจนเติบเจตาตรัมจังเปรียบเจนมาระโหดลงชันโกมันก็สมกลธาปนอากอโดยเขียนนี้อายหนึ่งเติบบ่มเปะตะเลอสาหกรรมกัดเด็กมาตัดไงนามวยขังมุกเปรนี้กี่อายหนึ่งตกมวยอันเลเซนโดนัลด์ทรัมจงการดัดตนกรรมเลอประเทศเจนมันแมนกัมพูชีนุเตแต่บะกัมพูชีกล่าวการดักนำระบบอ่านรกขวางในแต่บรรทอกเองอ้างโดยอัดขนมต่อตัวตีดมันยู่มันชับเด้ก็หนึ่งเมียนปอดเมียนกระดาวกลุ่มตะเจี๊ยระโหดดอกเชิดกระเลียนเวียเจี๊ยปุ่มขานแต่ไม่เจี๊ยเวียงมันไออาเมริกหนึ่งโลกเสรีได้บรรทอกเวียปีอำเภอไรกาอำเภอรุมโลบสิทธิ์มนุษย์อำเภออกรดเนียนี้ดาวเกิดดังอ่อตาหายท่าเวียจิจวนใดดอลจำบังเต้าแต่ตัวคอเต้านุ้งอาคว้างบันดอคลุนชงายเจนปีอเมริกมันตั้งมันดองได้มันดองไอเงี้ยตัวปึงเจนโปรเจนเขียนบ่มนองหนึ่งจองอ่ำน้อยหรือประกมใจระบอเจนเต้านึงการประพฤติระบออาจอย่างไรนี่ลายก็บรรทายการนี้อาจเจียกบัดมุกปีบ่าการน่าอเมริกชลเนื้อคลั่งจมวยหนึ่งเจนอเมริกอาเงี้ยมือมือสกมาแต่กันแต่ปลายกาให้กันแต่เจียโกนจึงระบอเจนหนึ่งโดเจียโกเรขังเจิงตีปีหรือก็เสดียงเสดียงเนี้ยถวยบากรรมไปเจียกรรมการดังนำระบอขวางมันอาจเปรียบเทียบแต่หนึ่งประเทศนาขังละอ้อขังบุกายบานลายนู่อาบะคางอักระทุบบ้านเนี่ยสกคางบ่มเพล็กบ่มพลายบะเตครูนไอ้คางปุ๊บระลุยปีกรามดอลเลอร์คางอย่างไรรุมรบไอ้นึงไอ้หนึ่งจับหลุมดับถนัดขบวขบวอารมณ์ในเนียงเมนสดับชตีกรุปรับอ่านขยมสมอนุญาตโยกปินิปินุนักขยมทลับสายจูนลงในเนียงสดับกาปีมวยชนำกันเรามาหายนึงโยกมาจับสายได้สร้างโยกแวะคลาคลาแต่ขยมกิตาไอสตับบานตัวเจ้าบ่ายประทักขยมขจิลชกาสกิลโรคเรื่องเอาไว้มาจุ่มเรียบตีร้ายเราเหมือนตันสรุปรวนอ่อนละลายบ่าการพิฆาตเมซาชนำตุ่มเหม่งขยมบ้านเอาไอที่กรองบางกอสกเสียมหายนัดไงที่ใบเมซาปีปันดับปรมปีขยมสายดุชแน่บ่าบาดเจ็บรู้อ่อนลุ่นในเนียงมันสตับวิชูคลายวิโคโลจิติกรุปรับอ่านไงจันนี่กรรมวิธีสายว่าวิชูเยิ้งเจียบิเซ่ในตีปีนี้ปีนู้สนับเต้าโดยกันชอบกันเดียดมันเตะสมภัยโตบ่าให้กาบสายและทีปีหรือบ่กรรมวิธีเยิ้งก่อยืดยาวเต้าตะเมนเต้นบ่ายกาปียุบงานติดเข้มระวังแต่ตัวตุรสับปีมิดเนี่ยสนับจะเนี่ย
ដែលបានខលមកនិយាយលេងជាមួយនឹងខ្ញុំដែលក៏ចាត់ទុកថាជាកិត្តិយសបាទខ្ញុំគិតថាជាកិត្តិយសចំពោះខ្ញុំនឹងម្យ៉ាងទៀតដោយគ្មានសាច់រឿងអ្វីផ្សាយខ្ញុំក៏បង្ខំចិត្តខ្លួនឯងយកសៀវភៅរបស់យាយទៀងរឿងនរណាជាអង្ការឬអង្ការជានរណានឹងមកបន្តអានហើយក៏រៀបរៀងនិទានស្រីហេតោប្រទេសបន្ថែមទៅទៀតដែលត្រូវប្រើពេលរៀបចំសម្លេងយូរបន្តិចព្រោះខ្ញុំហាក់ដូចជាកាច់ងៀបដោសម្លេងបាទដោសម្លេងសម្រាប់តួអង្គក្នុងរឿងនីមួយនីមួយហើយវាខុសខុសគ្នាហើយតម្រាំនឹងអស់សេចក្តីក៏យុបជ្រៅណាស់ទៅហើយធ្វើឲ្យខ្ញុំអស់កម្លាំងនឹងងួយដេកយ៉ាងខ្លាំងក៏ទៅទម្រេតខ្លួនក្បែរយាយបន្តិចគិតក្នុងចិត្តថាសុំសម្រាកភ្នែកមួយស្រលេតចាំក្រោកឡើងធ្វើពីនេះពីនោះតែក៏លងលក់លេខដឹងខ្លួនភ្នាក់ឡើងក៏មីងញ៉ាំងមិនដឹងថ្ងៃមិនដឹងយប់ថាភ្លឺដែរមក7ផ្លាយដែរសុំអភ័យទោសទៅចុះដំបូងខ្ញុំគិតថានឹងសុំស្លេះពីនេះពីនោះមួយថ្ងៃព្រោះនេះក៏យឺតពេលណាស់ទៅហើយបើផ្អាកមិនផ្សាយពីនេះពីនោះមួយថ្ងៃខ្ញុំគិតថាមេឃគង់មិនរលំភ្នំក៏នឹងមិនរលាយអ្វីនោះដែរតែខ្ញុំដេកតវាលេងលក់ទៅហើយហើយក៏មានរឿងដែលចង់យកមកជម្រាបលោកអ្នកនាងបន្តិចផងបាទបាទហើយកាលពីថ្ងៃទី3មេសា2017ដដែលនោះខ្ញុំក៏បានរាយការណ៍ពីស្ថានភាពរបស់អ្នកស្រីប៊ូរាជនានិងកូនកូនដល់កាលនោះយើងនៅមិនទាន់ដឹងច្បាស់នៅឡើយទេថាអាចនឹងសុំជ្រកកោននៅអាមេរិកឬនៅអូស្ត្រាលីបាទតែយ៉ាងណាក៏ដោយនៅទីបំផុតអ្នកស្រីក៏បានអញ្ជើញទៅដល់អូស្ត្រាលីហើយកាលនោះថ្មីបាទខ្ញុំនៅក្រុងវ៉ាងកកដូចអ្នកស្រីនិងគ្រួសារណាតែខ្ញុំពុំមានឱកាសបានទៅជួបនឹងគ្រួសារនេះផ្ទាល់ទេមានបងប្អូននៅសហរដ្ឋអាមេរិកនិងនៅអឺរ៉ុបបានផ្ញើលុយទៅជួយគ្រួសារកំសត់នេះខ្ញុំក៏ទូរស័ព្ទទៅណាត់ជួបជាមួយនឹងកូនច្បងរបស់អ្នកស្រីឲ្យមកទទួលពីកន្លែងដែលខ្ញុំស្នាក់នៅហើយក្រៅមកទៀតខ្ញុំក៏ផ្ញើដោយបញ្ចូលទៅក្នុងកងធនាគាររបស់ខ្មែរម្នាក់ដែលស្និទ្ធជាមួយនឹងគ្រួសារនេះគឺលោកគ្រីជ័រដោយមិនបាច់ធ្វើដំណើរទៅមករកគ្នាព្រោះដូចជ្រាបហើយចរាចរណ៍នៅបង្កអាក្រក់អាក្រៃណាស់បើមិនចាំបាច់មែនទេទេអត់ចង់ចុះទៅបើកបនៅលើថ្នល់នៅបង្កនោះឡើយក្រៅពីនេះខ្ញុំបាននិយាយពីមូលនិធិកែមលីទាំងនៅអាមេរិកទាំងនៅស្រុកខ្មែរហើយនឹងបញ្ហាលុយកាក់និងគម្រោងបរិយអង្គរបាទបាទរឿងមួយទៀតដែលចង់ជម្រាបគឺបញ្ហាមូលនិធិកែមលីនៅប្រទេសកម្ពុជាមូលនិធិបានមានមនុស្សបង្កើតមូលនិធិកែមលីនឹងច្រើនកន្លែងណាស់បាទគឺនៅស្រុកខ្មែរមាន2 3ដែរហ្នឹងមានមូលនិធិកែមលីមានមូលនិធិកែមលីដើម្បីសេរីភាពមានស្អីស្អីហ្នឹងបាទមិនតែមូលនិធិកែមលីដែលមានលោកមានច្រើនអ្នកបាទមានបុត្របុន្តេងមានតែគុណបុត្របុន្តេងមានស្អីនៅក្នុងនោះគណៈនេះកំពុងមានបញ្ហាជំរងចម្រាស់បាទព្រោះមានការទៀមទាឲ្យបង្ហាញតម្លាភាពអីហ្នឹងមូលនិធិបណ្ឌិតកែមលីមានចំណូលចំណាយប៉ុន្មានគេចង់ឲ្យជំរាបទៅសាធារណជនឲ្យបានដឹងនិយាយមែនទែនមូលនិធិបណ្ឌិតកែមលីដែលបង្កើតនៅអាមេរិកនេះវាយ៉ាងណាខ្លះមានចំណូលចំណាយប៉ុន្មានយើងអត់ដឹងទេបាទទោះជាខ្ញុំដែលជាអ្នកត្រូវគេអូសឲ្យចូលទៅរួមបង្កើតដែរហ្នឹងក៏អត់បានដឹងអ្វីដែរព្រោះពុំមានសេចក្តីរាយការណ៍យ៉ាងណាបងឲ្យបានដឹងផងទេខ្ញុំគិតថាមិនមែនជាបញ្ហាធ្ងន់ធ្ងរព្រោះតាមសង្កេតមើលមិនសូវមានសមាជិករបស់មូលនិធិនេះប្រមាណឡើយប្រាក់អាចនឹងមានបន្តិចបន្តួចបាទខ្ញុំក៏បានស្នើទៅហើយលើកមុនថាយ៉ាងណាយ៉ាងណីផ្ញើទៅជួយម្ដាយលោកកែមលីនៅស្រុកខ្មែរទៅឲ្យចប់រឿងហើយបិទឈ្មោះបិទមូលនិធិនឹងទៅព្រោះអ្នកស្រីប៊ូរាជនានិងកូនកូននឹងមិនមកសហរដ្ឋអាមេរិកទេគេថាអញ្ចឹងតែមូលនិធិកែមលីនៅស្រុកខ្មែរបាទនៅកម្ពុជាខាងនោះមានច្រើនដូចខ្ញុំជម្រាបគឺមានមូលនិធិកែមលីដែលមាន
นวิเพียไปเมงห้องวิตูโลกเมียนี่ได้คุณบุตรบุญเต็งใส่ใส่เรื่องประมาณองประมาณเนี่ยน้องเจียเนี่ยจัดกามือที่นี่โดยเจียทอมดอมเมียนจำโนจราเอ็นแตงจำโนบีบองโอนขม้าดาสระลังโลกแกมเล่นโนศกขม้าแตงบองโอนโนอันนี้สมดบ่าขณะนี้มือที่แกมเล่ได้เมียนเมย์ประมาณเนี่ยน้องฮะโดยเจียจำโรงจำราฮันเต็กเมียนเรื่องจังดังปีตำลาเพียบให้หนึ่งกาลูกได้โจลว่าระบอกขณะปะกันนำนายเนี่ยสังเกตกามันเนี่ยในพนมปิงบานปรับยมธาประดาขมาในบอร์เตกิจทานหนึ่งส่วนซ้อมดักนองมูลที่นี้กูตายพิจารณาลังวิงเส้นกุมอาลกิจทานจังเพราะนั้นมันตันเมียนตำลาเพียบนองระยะอันตรากาลนี้หลายเตยังเตี้ยวิจัยระบายระบอกขณะปะปัจจุบันกัมพูชาได้ยื่นบังการหนึ่งพองได้รัฐคณะป่านี้รวมซ้ำหนึ่งกรมได้ประกาศแก่นันนี้ธเนียกี้ปรารถนาจองบ้านประหยัดเกลคลุ้นบ่าอันนี้เราประหยัดเรื่องหนึ่งเรื่องนี้อาเจียสำนักบับรัฐคณะป่าปัจจุบันได้หนึ่งทเวอกรมสถาบันหนึ่งองค์การกล่าวรัฐบาลรลุ่มรลีเนามุ่นดาวชนามปีปันดับลำใบตะเกียดบาประพบบานอาอางพองได้ถ้าพระดาวมูลนิธิบานตัวตัวปีบอร์เต้ประมาณเจ็ดหกสิบเพียร้อยคือเจ็ดพระดาวซีพีพีบานบรรจุนเต่าเกล้าประเต้ดำใบอ้อยปุ่กเกย์แต่ปุ่กเซนานี่ปุ่กเซย์นั่งเราตามกรองเซมเซย์เราเชียร์เซนเราอัมบริกนั่งพระดอลเมาอ้อยมูลนิธินี่กินอาจังมาวิจิกรบัญญัติบาปัวคนโตอายุนอมเย็นเตียงในองค์เพียบอากุยคือองค์เพียบประชังอำเภอปุกระลุยนั้นกลับบานประกาศทาเวียนหนึ่งตรุษเป็นนิดลุยกับขวะและกำปองแต่จะราจอเราตามธเนียกีเนียเนียแบบพญาปีกราวประเทศเต้าศกหมายนุ่งไอ้กระทรวงมหาพเตระบาสมดักบุกซอยสอเคนั้นก็บานบรรดาบรรดาลมนุษย์พิเศษระบาเวียจำนวนมาภายเนี้ยดำใบตุกเอาบัญชีเรียบคล้วนโจลตัวตามสถาบันในเวียจองสำหรับประธานสับสกายนี่ละใบกู้อากันโตตามระยะกันเจ้าบ่าวเวียคือเพียเยี่ยมเป็นสำหรับมนุษย์ได้จองกันนองเตี้ยเพราะเวียเติบแต่นั้นสำหรับโลกแกมไรเติ้ลให้เมียนปฏิกรรมปีอันตรายเจียปีขมายปีไอ้นั้นคลังคลานะแล้วฉะนั้นพวกเวียปราละใบบรรจบอนาคตมนุษย์ได้ประชังหนึ่งพวกเวียตามระยะเคลชบับคือจับดักกุกเวงบายังเคยง่ายจับดักกุกจานเนี่ยนะอย่างเรื่องมันกลัวจับก็เวจับให้หนึ่งตามระยะเรื่องอัศร์คือบางการเรื่องบางโคชมอ้อมนุกเกี่ยวจุ่มเนื้อบ่าดิฉันได้เตรียมประหยัดอลูนินเนจิตีเมตรัยเรื่องลุยเรื่องกะประกาให้หนึ่งมนุกพอมส์อ้อยยังหนึ่งอ้อยแต่เนื้อกระบายขี้เนี่ยเวชเหาะมากิจมันเซอร์พอดปีปัญหาที่มันทานเราตามวัดมันทานเราตามองกาใส่ใส่เซ็งสำหรับชมสับไงนึงก็บานจิตจุลกันลุยระบอลลูเนียนเนียงได้ปรารถนาจองคืนขมายแจ้งบังการมูลนิธิตรตรองเมียดากัมพูชีมวยหลังได้ประกอบได้ดำลาเพียบนุ่งหายมาตัวนุ่งเป็นนี่ชมกันเอาเหม็นตันบานเทอร์เอามูลนิธินี้แจ้งจะรูปเรียงจะบานเล่าหน้าลายดำลาเพียบไอ้กับขมิ้นรอลุยตั้งอ้อเวนเอาขนมเป็นจีฟเตอร์ครูนบอกยำยำลุยโยตปลากับบานหรือไอ้กับบานหายกันเอาเหมือนตันไอ้เพื่อเอาลุยดาวมีนุเวียริดดอกดาลไอ้โยตปลาปลาตรงตรงกัมพูชีโดยได้ยินจังเพื่อนุบ้านอะไรตีกำลังใต้ลูกนี่เนียงมือจุ่มนวลกันเอาแต่ตุกเจ็ดขมบาทประกอบได้ปีร้อยดอลลาร์หรือหมื่นพันดอลลาร์ดัลลูนในเนื้อพยามาไอ้หนึ่งเหม็นชันเราดัดเฟอร์เอาไซทวนมาสัญญาขยมลวดโยตุปราปราอตโนมตายก็จับตุกท่าชราเงินบังกู้สำหรับลูกเนี่ยเนียงตู้เตาบ่าเรื่องไอ้หมอเอาลุยเตาอ่ะมนุษย์กูดมันเนี่ยเด็กกันตายบังโอนก่อนยืงก็น่าแต่ชื่อตุกเจ็ดขยมไอ้พยามาเอาขยมขนมเนียมหรือบอกขยมบางสิ่งใดทารุณในเนียงตกจัดขยมครั้งนะดิฉันขยมจัดตกท่านี่คือเจี๊ยบกัตติยวพวงพวงบุญพลขยมหนึ่งมันเฟื่อยลุณในเนียงขอจัดลายเลนแต่แต่บางสลับเต๋อมันดังเธอไหมเนาะลุยจู
mặt đấy cái nào mấy à bao trôi mặt đầm rầy đại nhóm nâng phía diêm mà nhóm nâng phía diêm thôi vậy vậy ở sọp chỉ bắp hay bạc cọp đói đầm lá phết chỉ tìm bẩm phật mặc đôi nâng bên đi nhóm miên tập bịa sầm đây bịa sầm nhà trên bị mặt tập nó tại nhóm nâng mình bắt sầm đây mình bắt bịa sầm nhà rồi bọc nhóm miên riêng này nhóm mình tô khuôn ai trả đường na cần lo mau phần màn nam ní đôi chỉ riêng cùng rốn bờ đây ông cố chỉ đàm nhóm ban bạn mình phải thả nâng mình đi dê ở vây mình là ổ bẹp phân nâng cùng rồi nì. Rồi, nhưng khai thả tích luộc nìa đây, bởi vì ổn mình luộc nìa ấy đê, nóng nông nô. Phải có mình xa má chức mùi chùm luôn, tầng nào ảm rích, tầng nào ở rộp, lục chọn đăng thả cùng rồi nì, vì dạng nà tàu hơi, mà đích có sát triệp để chăng. Chấm xua lục và thiên thả mấy cơ mình sẽ đạp radio, mà ở sẽ đạp radio, rồi bỏ xa hạ cung bởi dân cô, lục rì cà nóng nông. Tại cái nào ta xua thầm ở đây bàn chữ nhóm. Mình sao lơ vô rương này mà như vậy. Bịa sân là giá xem xe nè khi ông bàn thở, mà đây có mình khơi chanh màu chữ rụp chữ riêng. Tại chùm nô chùm này là bao giá cũng những dạng nà. Mà đây có khi mình là rìa cá ở khơi chữ bài lúa. Vật phân nùm. Hãy thả chạy đây ở giả chức, mà đây có sát truyền tâm chẳng. Ba mình giả chức là bàn mà tốt nhóm thà. Đại lộ nè không chỗ chữ giả chức. Bộ rây ổng cố, khá bì hôn, khá chả ràng chờ núng, có mau bì tục chất, sàn sử vết ai nâng. Mà tô khuyên nó tiệt. Hãy đào vây bàn chìa sngặt, bạn mọt đôi kì nhọc ấy chăng, mấy cơ mình dê rừng nâng láng, khuyên có bạp thạc khuyên dê mình chanh mên, bro. Khuyên mình sao đăng cùm rôn đi hai. Khuyên nấu khẳng krau bà. Kê lên bạp sẽ ấy đừng ổn đáy, và chung khuyên tập bà mạng nha ấy, là sầm ngài nâng. Bà chẳng đơn ấy cái ai tớ, ai bà rơi ẩn cô và mình tên cùng rôn bà rơi ẩn cô ếch bàn bắt tàu nà tế, thuê bà miên sẽ cầm một phiếp tàu múc. Ếch chóp ta có tàu múc tam lập bươn rồi bỏ hẳn đạc và cứ cơm. Chấm bàn xin ai tràn rương tăng tập bị xăm tớ, ta bùng miên ở nà kỳ thủ tam. Đại nghe bằng phát cứ xong ở chặt phớ tu rẽ sân hình sách đầm bay áo bằng phá ôn xa mạ chức đồ rô nâu bà tê xa ngài. Xem xe hình tiền nâng ai chôl huôn bình chanh mà tệ dụ bò ai tự tuôn đầm nâng xót xa. Hai cơ bàn tự tuôn nộp hiếp cọ khá đau thay dưỡng chía xa mạ cúm. Miên xa mạ chức tràn. Đào tàu bầm bây rồi nè hãy đánh. Cứ dưỡng trong bằng hai anh áo xa mạ chức đăng thà. Đã dọc lùi cái mà hai nước của bạn bỏ bóng cái cháu tì, nấu tái tệ tôn chụp cho nịch. Miên lúc nẹ xa mà chức là, xong ở dọc lẹ khăn thì cả ruột cùng rô màu ăn uẩn. Tại có mình ách. Phước bàn, bước một miên cả xa xong ở khăn khla. Đào xa khi tục chất cả nạ cầm một cá, bà chụp bọn, đã có bàn phước cả màu pram chân nằm ấy. Đào cùng bàn của rút tam, bài lô, đã khuôn bàn sử xí là nô. Chấm đăng thạc nhóm nì dê xa nì dà chấm bó lộn nè nén khuôn miệt bần tay tả ấy. Cứ bàn phía dìm thơ dụ bần gần đá thay trắng, ở trên chỉ rút riêng sơ tái, ai bác bó là bàn. Tái có khuyên cá ác nụ vật cùng rốn, ở bàn chọp lập rừng băng và đột đách đôi đại dương xa nì dà kế thay nâng thơ. Mặc tôi nâng chân nằm bì bần đập rầm bì nì thịt ta hãy phong mê phong côn ấy còn nâu mình tân chênh cho rụp cho riêng, người ta chạy đây chạy đào như ấy nâng gọt sẵn cho riêng tâu. Nói chân này chân kết thạc đào bê cua ta sẵn kia gì nìa mà đoàn hai thịt đắng. Phạp đô bà thơ ca phạp đô, ta hãy bọn phô ôn đài chồng ở miền ca phạp đô nâng xâm chơi mọt phơ luôn ai. Việc miên nhạc na tập tuôn bằng tốc mà để xin hai bàn chía, còn hạ cầm một ca sập ngay nâng kỳ thơ to được tiền. Tớ tài dương bằng ca đợi tớ chía, khrom hôn mềm tên bà. Châu hôn khí ở mềm tên thơ mềm tên là lớp vi ôn miên nhạc na thơ. Bà để xin lúc này niêng, na miên mà tệ dụ bó là vây ẩm pi rương cùm rôn bà rây ẩm cố, có xong mình chơi, tu là sạp màu chê rưu màu sạch đầy bằng tôn rưu cầm màu lớp xa xa. Tiếng đại tế chương ấy bàn tầng ơ, nó có nông vịt chú khám ai bị phục lộ dương bà. Nhà nà gà đai, nó có nông ổ cá bôn chú chú nam rô cá, khai mê xa ní. Sa hạ cung bà rây ổng cô nâng miên bà rộp phơ căm mà vịt thi chú chú nam, tôi tỏ tơ bà. Tỏ tơ ní cứ chì bia,
อันเชื่อเชื่อสักใดอันเชื่อหรือขัดอันเชื่อยึดซ้ำคณะกรรมาธิการปรอติบัตสหกุมบริยองโกนี่ลูกเอาซื้อมาเสียได้ขยำอ่อนเหม็นดังเรื่องนี้เต้ประขยำนึ่งเหม็นบ้านตัวโจรวมพองเต้บากขยำอ่อนเหนาสลบเต้รถจอดสลบเตี๋ยหายมากรรมวิธีบ้านโจชน้ำไงสกตีมาไพ่ผมใบเมษาออบอ้อสาโตตัวผิวดันเจยเมาปีตีจิตง่ายจูบจุ้มปีซาผู้เจเนหาไงเศร้ามาไพ่ผมบุญคายเมษาเมาผมบุญปรึกปีตีพุทธเทพิสัยเปรอะพุทธปะเดมาทมอปีเมียตัวพุ่มกัมพูชีฮัลโหลกิบานให้ตานมัสการเปรอะรัตนตรัยสมาเตียนเซลหนึ่งปีตีพุทธเทพิสัยเมาดับปรึกรับบาทเพวัดสมดายธรรมกถาบางสกอลอตุกุศลประเกณฑ์จังหันดาวพระสังมองดับมวยปรึกปูนพนมสักมองดับปีทั้งไงตรองปุตบริษัทตัวโพชินีหามองมวยระเซียวสมดายระบำประเพณีหนึ่งบรรทอดอยระบายประเทียบไพร่เซมเซงมองประปีลิงเงี้ยประกุมดันเตรสมัยหนึ่งรำกำซานงานติดตีสามสับคาเมซามองมาเปิลมุมใบปรึกสระสโลปอาหาเปิลปรึกประกุมดันตรัยโบราณมองดับมวยปรึกประเกณฑ์จังหันประซังแต่หุเตวีฉลองบ้นจับกรรมวิธีให้ก็บรรทออประกุมดันตรัยหนึ่งรำกำซานบาเมียนต่อบาส้มช่วยลงในเนียงตะโจรวมบาเอาอายชิคเก้นโรดโรแลนด์นอร์ทแคโรไลนา28383นาสมเจตโตโลเอาเสื่อมเต้าเล็กโลกผมบุญรอยดับพรำรอยมุ้ยเก้าสิบปีเก้าสิบผมบุญรอยดับพรำรอยมุ้ยเก้าสิบปีเก้าสิบบ่าวันลุนินินจิตีเมตรัยโจลชนามรกานุปปะสะไงดับบุญดับพรำดับประมุ้ยเมษารุยหายมุ้ยไงกราวเมาคือมุ้ยไงกราวโจลชนามหนึ่งไงจันตีดับประปีเมษาก่อนหนึ่งเจียคูบชนามตีสายสิบปีในไงมหาสาวกเนตรกรรมได้ปลูกไม้กระหอมทาจิตไงมหาโลดพลอมาอาจาในกรมมนุษย์มหาจังไรรุมรุกเพราะปูอักไม้กระหอมเวจันเบาจันหนึ่งยุนได้เมียนสได้กำเป้านรามเสียนุจิระบังมุกบาลูนินิสังเกตเมลธาสเตรอร์บอกไม้เวชลาดหรือเวชาวเวียบานปราสได้เสียนุได้ขมายืงคำสลังกับรบโบจีโดยอาทิเตหายหนึ่งปวกขมายกระห้องแต่งขมายกระห้องปิดแต่งขมายกระห้องคลายคลายหายเน่าปีมกปูเวียหายปูเวียเน่าปีกลายขน้องเป็นเชี่ยวสำหรับขมายอย่างรังเกียวยื้อสำหรับได้เหมือนดังครูนบ่านำเนี่ยสำหรับอย่างปุ้ลเชี่ยมนั่นมาดองนึ่งมหาลดพลอมมหาอาจารย์มันเอาเจปูอักขมายกระห้องจึงกูดอ่อนนึ่งไม่บ้านเบาไปจังเบาเก๋สำหรับขมายสำหรับเมียดากันไปเชียร์คนไอ้การมาสมัยสับสนนี้เตี้ยกระโดดขึ้นได้ยุ่นเวปลาปัวยองเวปัวขมายใบซ่าขนมกระดาษปะไปเชียร์จนไอ้ทวีชีระบังมุกไอ้ปัวเวไอ้บ่มแรงนโยบายเลยประบาดทำไปเชียร์บ่าใบซ่าเหมืองไอ้กบหรือก็โฮจิมินเรื่องนี้ยังดังหนึ่งออกเนี่ยบ้างคนตายยังเธอไม่อ่ะแล้วเวเลงแต่สนิทนั่งคือเวียเป็นชาวขมายเยอะได้โยกขมายหมอกบังปีมุกสมัยขมายกระห้องนิโยเซียนุหรือโยกขมายกระห้องยินปอลโปดยิงสรีสัตว์ขมายแต่เมนเทนปูอ่อนนึงฝึกกาเอาเจนเอายุ่นมาอันนี้งับคือเนี่ยสกขมายมาสกไงนึกเทียบโดยเนี่ยปูอากันโต๊ะเวียปลาขวางปูอาหุ่นสายน่าจังไรรุมลุกต่างอ่อนนึกอ่ะขมายนรกขมายใบซัดไอ้ฝึกกาไอ้ปูเวียหายเยอะบานเรากำปิจีด้วยแต่ยังบานสอบไงนึงอ่ะรถเจ้าสกระบากเมฆสบายเต้าสมเชิงสบายต่อตัวเตี้ยเต้าวินเนียนฮาร์ดต้องเปิดฉับฉับนิ่มดังครวญบาดเนาที่กรงลองบีสากุมขมายเนาแคลิฟอร์เนียนึงดามีนชมว่าจะเปล่ากาทางคณะกรรมการรุมลึกพฤติกาประวัติศาสตร์ในระบอบกำนาคือระบอบเวลปิคีดนั่งประรบเทอปิธีบ่นรำลึกไงดับตรงปีเมษาดอสหาวนี้แล้วออเชียนคิลลิงฟิลเลอร์ปิเทอันนาแฮมบาสลากรองลองบีเกบานอนุญาตอสหกุมขมายอายปราประออเชียนนุสำหรับรำลึกไงสาวกเนตรกรรมระบายเยิ้งบ่าดิฉันเนี่ยครูโซพานีไบได้เจียสะเซโรมุยรูป
มาเมื่อรูปเทียบน้องจำนาวมาใส่รถจิตราในระบอบรายปุษาและยูนหนึ่งเจนจะเนี่ยจำรุ่งอภังการนั้นในครูหนึ่งคลายจำเรียบหันเจยโลกในเนียงบองปูนขมายเมื่อจะปรสเรย์แนวลองบีแนวบัดดงขังนั้นเอลเอนะใช่นั่งแบบซันเยโกซันเบอร์นาร์ดิโนใช่คลาสของผมเซอร์จิสก็ส่งเจยมาส่งเจยตัวโจรูมาบานจานก็กอกนอกการนี้บางช่วงมันดังเตะท่าในชั่วปีปันดับประมาณนี้ขมายนลองบิ๊กลงหนึ่งประรบเพื่อปีที่รุมลึกไงทะเลนรกตีดับประมาณปีเมษาหนึ่งตีหรือก็อย่างนานุอาจยังเพื่อเตี้ยบ่าเมียนราชนำนุ่งบาดให้ตอนนี้ช่วงสมจุนสมรองคลาคลาปีปีนี้ปีนุ่งไงบุญเมษาปีปันดับประมาณปีคือมวยชั่วกวดสมเจนสตับเมื่อท่าการปีมวยชั่วมาหายหนึ่งมีนเอาไว้การล้างคลาเรียกชัวร์อารมณ์ในนิ่งมันจะสตาร์บิชุกมาปีพบโลกจะตีกรุบกรับอ่านสหรัฐอเมริกากราบการดักน้ำหรือบ่อาแกะไม่เป็นเจียการทำไมคือโลกประเทศในตุไดโดนัลด์ทรัมป์กำปองแต่ประชมุกคลั่งจะมวยหนึ่งมาห้ามนายไว้ขมิ้นคือเจนโกมินีหรือในมวยเตี้ยเจนได้ทลับแต่เธอองเธออัดบานตามเจ็ดเปดาสารัฐอเมริกนกราวการดักน้ำระบาโลบระโอบามาแล้วกำปองตายกูดเชียมหนึ่งจุมโฮพลายทำไมระบาโลโดนัลด์ทรัมการดาสารัฐอเมริกดอกครวนเจงปีกุมโรงสันติสัญญา TPP หรือไดกูสัตติกะระเวียงประเทศนาวชเนมหาสมุทรแปซิฟิกบานเฟอร์ไอเจนสรลังกังมุยปัญหาต่อให้แต่จมโฮเมืองมันระบอโลกโดนัลด์ทรัมป์ในปีปัญหาเป็นนิจกรรมแต่โลกท่าสหรัฐอเมริกบานบรรดาบรรดาไอ้กู้เพียกี้เนี่ยนี่ยกเปรียบเลยซีทำเลยครวนมอระโหดกำปองแต่เฟอร์ไอ้เจนชีกบาลว่าเจฟิเซคนองกาช่วยโดช่วยมวยหนึ่งเจนสหรัฐอเมริกอาอังท่าครวนจันเปรียบเจนอย่างมันยึดติดทอตลอดสักอุทิศให้กับชนะปีปันดับประมุ่ยสหรัฐอเมริกนำตุ่มนิ่งเจงตัวโลกเอาเจนนำไหลมาร้อยดับประมุ่ยป้อนลีนดอลลาร์ขณะดาวนำโจลปีเจนนำตุ่มนิ่งนำไหลบูนร้อยหกสบายป้อนลีนดอลลาร์บางสกายท่าเจนโลกตุ่มนิ่งจุ่มนิ่งเลือดสหรัฐอเมริกดอลต่อใบร้อยสายสับประมุ่ยป้อนลีนดอลลาร์โลกโดนัลด์ทรัมป์บานสัญญาท้าหนังปรากรุบวิธีนำใบกายสำรูสถานกาเอาหนับเพียบจำนวนมวยนี่หายดาวขนองวิธีแตงโนรวมเมียนกาปุ่มริกวัตเมียนโยเทียอาเมริกนำใบตุบสกัดมันออยเจนปุ่มริกอัติปอลนำขนองสมมติเจนทางตะบงนำปราประเทศไต้หวันเจ็ดเครื่องต่อทลายเตี๋ยพองมาจำบัดกับเป็นตาปัญหาสหรัฐอเมริกจังเปรียบเรื่องสายตะเกจจมวยหนึ่งเจนหนึ่งเต้าบรรโตเจนทั้งสองก็มินยุติทัวเพราะทางสหรัฐอเมริกจังติงไอวันเท้าเจนที่ประเทศดัลไอพัลต์ตุ่มนิ่งบานเท้าจะตีบุ๋มพอดมาสถานการณ์วิสโมกสไมน์บ่าบ่ายเย็นจังบานจังรบเท้าพ่อให้มันขาดลุยทิศบ่ายเชียมันเมียนเต้ของโลกนี่ขณะตายังนำโจลไอวันเท้าไอ้วันเอาสหรัฐอเมริกก็ลบมันดักบ่าฉะนั้นเรื่องธรรมดาอย่างนั้นก็ได้การประชุมมุกเนี่ยระเวียงสหรัฐอเมริกหนึ่งชั้นกิจมันพอดเต้บ้านหนึ่งเมียนสังเครียมโลเลที่ใบก็ประหารเชียหนึ่งการเจงปีตุ่มนาชั้นอเมริกันเหล่านี้นี่ไอ้เจี๊ยบีเซ่ได้สาประเทศอเมริกันโลกซีจิ้นปิงอาจหนึ่งกลายเอาเลือกไอ้ประเทศอเมริกันอาเกลิคาธิกาปะคอมมินีหนึ่งประธานคณะกรรมาธิกาโยเทียมาชมยูเจียงดับชนำมาแล้วนี่โลกอายุ62ชนำหายเติบแต่หนึ่งล้านการอำนาจปีชนำปีปันดับใบคือนาคามีนาปีปันดับใบเติบแต่หนึ่งบ้านใบบุญชนำบ่ขณะนี้โลกกำปองตาเพียเยี่ยมปุ่งรึงจุมโฮระบอบโลกโดยเพื่อการกายตุ่มร่องวิธีกุบกรงประเทศ
กัดมันทอยตุ่มหุ่มในคณะดังน้ำแบบสมุหพิบมันทอยจำนวนเมย์ระบบคณะปะหนึ่งสถาบันสำคัญสำคัญเซนจิตไอ้มันเอาเป็นปนมันเนี่ยได้สัตย์เจียคณิคณีระบบโลกการนี้ไอ้นำตัดดอลการดักนำประเทศแบบพระกาตามแบบระบบสตาลินในรัสเซียหรือแบบอควางในกัมพูชาคือเมียนมาดักนำกับปูแต่เมเนะสัตย์ไงนี้แตงเจนแตงยวนอนุวัตประปันดักนำสมุหะเพียบดอยโดเวนคณีการอำนาจเมเนะพรำชนำหรือดับชนำใส่แต่หนึ่งกับนัดอันนัดมาเข้มเลิกโยกเรื่องเจนหนึ่งสหรัฐอเมริกได้กำปองตาสังกฤษมิ่งดาคณีเลยจานปัญญานี้มาจุ่มเรียบมาปีเคยทารัฐาปิบาลขว้างกำปองตาโดตื้อตัวจีโปรเจนกันแต่ชุบบะทำไมนี่อาควางบันเจสารัฐอเมริกแอดสมใจมอดเรื่องเตี๋ยบมโนจ้าสมัยลนโนโดยบันซาร์เรื่องสารัฐอเมริกตุ่มเลือกครับใบอย่างคลั่งในจงตัวสวัสดิ์นำมาปันประบุนรวยหกซับหนึ่งดามตัวสวัสดิ์นำมาปันประบุนรวยเจ็ดซับเขียวกระทายูนิเซกรมตะคลายจมวยอเมริกาอเมริกมันบังวิพีกเตือนไอ้อังกาซาไปยืดยืดอ่านนั่งเรื่องเรื่องระบาดอเมริกาปัญหาอเมริกาได้เคลียร์เตือนคืออ่านนั่งยืดตึงเพื่อนในเยกาพุทธเขียวกระทายมันดามดบ่เตยสังไลมากันทีนี้ก่อสัตย์ใจเชื่อประเทศเพื่อชาติเชื่อประเทศรองครัวหรือสาการเฉลี่ยเปลี่ยนนังการของโลกผมเปลี่ยนพี่ประเทศครั้งนังการแม่เมียพี่ประเทศดอกเตยเทียบได้เชื่อประเทศสำลับเยื่อง่ายมาประดายเยื่อไอเธอไอเทียนว่าไอเอื้องเวงจังที่จังบาลปู่อามริกังคลาเวียมโจจัดเกี่ยมที่โจจัดรึมโจจัดแต่เกี่ยมมีเยื่อตรองตาไหนเฉลี่ยเปลี่ยนเกี่ยมอันนี้เวชเรื่องบ้านไหนเธอจังปุ๊ดก็ไปในประมาณเลียนตาตั้งอ๋อปีเลียนพรำแฟนตอนตอนเลี้ยนในขนมประเทศกัมพูชีไอ้กูมาระบอกย้ำประเทศกัมพูชีมาชนะมาชนะตั้งงบอ๋อประมาณประเทศไทยเปลี่ยนกูมาในเวียดนามก็เหมือนตอนบานดอสายกูมาในลาก็เหมือนตอนบานดอสายประเทศไทยกูมาในประเทศจีนเซนจิ้นได้เมียนการเชื่อเพื่อนผีบอติประเทศหน้าได้น้อมกองตอบเจ้งตะแก่ประเทศเชื่อเพื่อนจากที่นี่ประเทศนั่งเธอบาปกูมาจากที่นี่ไอ้มาตั้งครูนไอ้เธอจิ๋มนักดาวประดาวคือสุดนี่สุดนู่หัวใหญ่โยตะคลังไงมาชนามาชนามเจงระบายกาเนี่ยปุลกรรมก็มาปนัยปนัยในขนมประเทศนี่ปันแต่อัดบานนี่เยธาขยมบานสำหรับกูมาในขนมประเทศนี่จุ่มนวดปนัยมันก็มันเยบองเยเอาไปถองถองจะบวยเครียดมองด้วยอันนั้นขยมก่อนท่าหลงลึกท่าบางยื่นในยื่นอันปีปัญหาหารุปธรรมยื่นปีปัญหาใส่ใจกลมพลิ้งยื่นตีสุดโรเรียนเมียนชีวิตวักมาพร้อมประเทศนบอสนะในก่อหิบจอมประเทศนบอสได้หิบจอมประเทศนบอสสมกลมพลิ้งอันนั้นแต่พลิ้งอันนั้นโดยยื่นกัดมากองอัดบานเกิดปีประวัติศาสตร์วาวีกัดมากองยอมมาในยื่นแต่เรื่องเมื่อมาปีไอ้วายเป็นยังบาสันยังกงเมียนสังเกียมนั่งระบอบปลายปุยซานในกัมพูชีปลายจากกัมพูชีมาได้ยังไงนี่ขมีนาเรื่องปัญหาอาหารุปธรรมใส่เยติเยอะปฏิปันแต่กี่มาเฉลี่ยเปลี่ยนเยอะยอมให้สำลับเยอะยอมให้มาประดาวเยอะยอมแต่เปลี่ยนอาเรื่องเรื่องบอกว่าต้นตรังอะไรนั่นสำลับดอกให้มาเธอไอ้เยอะเจ็ดตกด่ามุ้ยอันนั้นเวียมันเตยเรื่องเวียมันเตยเรื่องอันนี้จอมขวัญตาธาดำใบจิตใจรมเลยกายโยดังระบอกล้วนธาจนกายยังกิดตะปีเหืองในมุ้ยปนยังพลิกกิดอัปปิยาอาจจะไม่กุลหรือกุลระบอกเวียไอ้ประเทศนาการจะเหมือนการลูกได้ฟีเถ้าหายอาขนมเฮียนเธอประกาศเตยเสือสกีบตุกไงไงเตยเตปั้นเด็กแบบใส่เด็กนี่ช่องเหม็นยัยช่องทักช่องเชิดแต่เนี่ยประกอบให้ได้จมูกอเมริกปันตาอเมริกได้โจทย์ประกอบให้ตุก
ไอ้ประกอบให้จมูกเกสำหรับเกมันอ้อจัดแล้วตามเตี้ยลุยยมเตี้ยแล้วยมจมเล็บไอ้เรื่องปัญหาวันนั้นจะนั่งไงแต่เชียงมันบ้านเลือกตอนเลือกสำนักพลกาตึงประเทศในตะปะใดทำไมอยู่บ้านบริโดนัลด์ทรัมป์ดำไปไอ้ลูกผมน้องกัมพูชีเรื่องไอ้ประเทศเกาะใบตะเล็กเลือกกบาลกัมพูชีกัมพูชีตองลุยเตี้ยเนี่ยอันนี้ไฟเตี้ยลุยไว้มันนั่งตาประเทศนี่อย่างมันถ้าประเทศเขาเหมือนจังอ่ะนะเกยโยกอบใบมาตะเละเลยกบาลเฮ้ยเกยมาเตียนลุยยืงซองเราเยื่อมาตอนวานซองแผลไอแม่ถักกระมอยใช่เลยมันเอาใช่ที่ยังเมียนใส่ตะกี้ผมปืนเพร้อยเอาเมียนไอแม่โจลมาดูจากไหนที่ออนไอแม่เขาเวียนเหมือนงอบขมายได้ครับรวยไอก็ดำไปบัดบางเจ้นะก็แต่งแต่เมียระบายกามันได้ไม่นะก็เตะเกศซะแต่เจงจะเกยใส่กาผิววัดสันต้นอันปีสุดมนุษย์ในประเทศนี้จำนักหน้าปนแน่สุดกุมารในประเทศนี้จำนักหน้าปนอกแต่ดะปนตุในวัดสันต้นนอกไอ้จอมยูนิเซ่ไม่กลมดะชั่วไม่กลมดะจำเอาผู้อเมริกันนะสมสูรติมือลงจำเตียนยูนิเซ่ยูนิเซ่ใครจะตัวบุตรทำไมเนี่ยสุดกว่ามากมันก็จำบันกระทรวงการบอลเตะอะไรเกี่ยนเนี่ยดาวดาบประตูจำพวกเรื่องตุ่มแรกครับใบหมอกเลือกัมพูชีนี้ยิงดังถึงออกในหายท่าสหรัฐอเมริกตุ่มแรกเลยขบ้าจะวายอะคว้างคือปูอากันโต๊บเยอะก้องเยอะน้ำแข็งเชิงนายปูวีบานโจมออกตั้งมูลฐานนเลือตึกใดกัมพูชีหายไปนุ่งก็เมียนปวกขมายกระห้อมปวกขมายระนาเซนเอาจมูกปูวีนังจราดใช่ไหมการทำเละกระบายดอกมันโถระบาดสารดำเล็กเพื่อไอ้สลับดอกขมายพองบ่าแต่เพียจราหายมุนหนึ่งสารดำเล็กทำเละกระบายกิจราตายบ่ากิจราตายศึกษาปีกรุณาดัลอาจการเมียนดอลปัจจุบันซิวิลตะเกียวท้าเจียเวียงกลัตเตอร์ลดามิชนูสหรัฐอเมริกาเป็นผู้สัตว์ดิสแต่สบายในการสำหรับมนุษย์โดยเคลียนองเต้เกย์มันเป็นผู้ไอซิสหรือตัวเจียโยเทียในประเทศคลาโรเมียนประเทศญี่ปุ่นสมัยสงครามโลกครั้งที่ปีหรือตัวเจ้าพวกรัสเซียครองสงครามในซีรีส์ขณะนี้เรื่องมือที่ดาลบังไฮเคยทารทาปิบาลขวางกับปงตะดอกครูนเจงชงายปีประจำประเทศเจ้าปิเซปิซาร์ดอเมริกคือรัฐาปิบาลขวางกล่าวปีเวประฮาซาร์ดอเมริกเรื่องเตี้ยบ่มนอลหรือเหม็นโปรมลุกเจ้าบ่มนอลจ้าเนี่ยทางกระทรวงการต่างประเทศสหรัฐอเมริกหนึ่งสมาชิกสภาคองเกรสอเมริกก็บานริกวนกับกรุ๊ปกรองประเทศระบาอาสวาควะมวยนี้อย่างคลั่งคล้านักเตี้ยรัฐบาลขว้างบานพิ้วหรือก็บรรจับการซ้อมหยุดจมวยหนึ่งก้องไอกระเพียบโยธีสหรัฐอเมริกโดยจีการวักหัดองโกเซนติโนหรือชมามองโกจมูกยังกองทัพจึงโกกสหรัฐอเมริกดักการซ้อมจุดนี้สลับบันเฟอร์มาส์จานสามไฮนักควางบันเป็นชอบการปิคายแมกราคันลองมองนี้หายหนึ่งพระอารโหดอลประมาณเจ็ดชั่นน้ำปีปันดับประบุนหรือก็อยู่เจนุกหายก็มีนซ้อมจุดการัดจมูกยังกองทัพจึงตึกสหรัฐอเมริกการซ้อมจุดนี้ก็เท่าบัญชบเลงออยเทอร์ได้ทำไมนี้ที่รัฐบาลขวางบานใจปรับสถานทูตสหรัฐอเมริกาที่บานสำราญจัดพิวเอ็ดเปิลกำหนดแนวเป็นสกัดกำระบกกองประชาโตสมน้องหรือซีบีขนองกองเนวีอเมริกได้ซีบีบานช่วยเพื่อกำรงเซวาสหคุมจิตราโนตามดับบันจงการบัญญกตั้งแต่ปีชั้นปีปันปรมใบมาคือจิตดับชั้นได้นองนุรวมเมียนการช่วยช่วยจุลการลมอ้อมันตีเป็ดจีอินโดงสร้างมันตุกตึกป
ออกุนเซนตามสลาเรียนละได้บ้านจำนายท่าวิกาประมาณจิตพรำเลียนดอลลาร์ตาห้าขนมเรียเปิลมวยจิตมวยตัวสวัสดิ์กันล้อมันนี่การสำหรับจัดเป็นชอบกลุ่มโรงสร้างซ่องระบบกองบริษัทโดยสมน้องระบบอเมริกนี้ในชั้นนี้จำบัตรเราลุบเจ้ากลุ่มโรงเนียเนียดำไหลเจียงไปสมเมินดอลลาร์จะเรื่องในกลัวสไตล์ครั้งนะ เพราะถ้าลุยนี่เอาแต่กัญญาดาราวีก็จะบ้าเชียร์หนึ่งไอ้แต่ช่วยสร้างสลาสร้างพุทธะเนี่ยกรอกไม้บานจานเชียร์ผงผ่านบ้านในเยปิดาราวีส้มจุ่มเรียบมาวคางบองโอนขมายสามกีนกรงมงเรียลขายเก็บใบประเทศแคนาดาได้บ้านพญาลุยมาวนุ่งจอมบ้านพญาลุยจะเอาดาราวีให้หนึ่ง มาได้โลกกิมซอกมาได้โลกกิมซอกให้เพราะโลกกิมซอกเราของกุ๊กเนี่ยดอลลาร์ตลาดมาได้ก่อนจำบานสำเร็จเชื่อมหนึ่งโยมาจับทรายแต่ไม่เป็นเจ้าถ้าบานตัวตัวปราบีอ๋อโลกเนี่ยเนียงให้บ่าน้องเมียนชาเนี่ยเตี้ยโดยจีโลกกองไรยาในสไลเตวันนี้จะดามตั้งปีรัฐบาลขวางวันจับจนเชียดเพียดเต็ก อีกัวมาภายเนี่ยมันจูนรับตะศกเช่นวิ่งจังบองค่ำนำใบยกจัดประเทศเช่นก็ดาวจุ่มนุยจีสัมเพเรยอยู่ที่รวมจังอ้อยลุยจุ่มนุยแอดจำนองหนึ่งประกำใจจานสันติสันทบดรัฐบาลอักควางดาวเช่นแอดบานดักเปลี่ยนคันหรือเตรียมเตี้ยอ้อยกรมรัฐบาลเจ้าไปนี้กระรุบซึดมนุษย์หรือก็ เราดำกลางลัทธิประชาธิปไตยโดยประเทศคังเล็กกิตเฟอร์หนุ่มลอยมุนกาบอชนาจีชนำปีปันแบบใบมันเต็งฉันก็บานเอาไอรถยนต์เอาไอกระสันทานอยู่ที่เจวิเซ่ประกอบกำเพลิงใครกำเพลิงเวงดาวกองสันเตศกหนึ่งกรมอังกฤษระว่าสวากขวะดาว อาวุธยุทโธปกรณ์ทางโน้นมันเราปลาของกาบงกราบปาตกอบ่ากาปิดดามชนำปีปันดับบุญฉันก็ปงไปบังหายเอาเคยท่าเวียคือเจมเมทอมแต่เมนอติปอลเป็นประกอบเลอประเทศเนียเนียขนมดับบันอาซีคือเนออาซีเพียอักเนบ้าบ้าสัญจรเนียงเชื่อมียุนกันโตบเนอสกบรังมันเนี้ยชั่วดังเฟืองงี ดาวบรรทุกสัญญาบัตรบันทึกทางการศึกษาสาวเจียวอัมพียุนเวียดนามอลอจีบ้าบรรทุกตัวปีสกอลวิเชลัยสอกบอนไฮเนียงนี่ก็เชียร์ดึกอาเกะเนียยิการในบรรดาไลหนึ่งปันนาซารัดเนื้อเวียดนามขังทบงหนุ่มฟองบาสไลรูปนี่บรรทุกสกได้อัมพีวเหนียว จำพวกเนี่ยสนาหายุติธรรมหนึ่งสไลพีบจำพวกเนี่ยประเจติปไตยหนึ่งสนาหาปริธานปิดประกอบสมัยจุ้ยโซยุนระบาเวียดาขณะนี้กำปองเตาประเทศเช่นเล็บกระบะโดยเมียนกาซุ่มกระลุ่มปีปัวเมดักน้ำกรองฮานอยมียุนกันโตกรุ่นนี้บานเรียบรับอย่างเล็ดลอนอัมพีออกเลือกตะกำระบาเช่น ดับบานโจมเอากันกับผมพลิกบําพลายโซยุนระยะเปิดดับชนำมันเมนมาคายปีโดยเมียนขนองดํานังกาปีชนำมาปันบําบุญร้อยเจ็ดสิบบําบุญกลายได้ยุนมันเทอันตรากุมตกนองศกมาไอเจนกับบานประกาศดอลเมรินดอลยุนดอลกองทัพเจียงหกสิบปีเมื่อเนี่ยนุมิสเรยยุนชมดังเฟืองงี้ บานเรียบรับปีกุมโรงระบาดเจนเล็บโซยุนโดยดาเจนบานเล็บตีเบโดยจิตคายมุ้ยระบาดเจนตาหายนุเวทาเจนโครงหนึ่งเล็บยุนเจียใบดำหนักกาลคือตีมุ้ยปีชนำปีปอนดาปีปันมาไพเจนหนึ่งเฟออายุนคลายจิตคายสวายยัดมุ้ยระบาดลุน หรือไอปีชนำปีปันมาไพ่ดาปีปันสาซับโซยุนหนึ่งคลายจิตคายดาปึ้งเปะเจนหนึ่งนาทีเป็นจับชนำปีปันสาซับดาปีปันหกซับ
รกยวนหรือเวียดนามหนึ่งเต้าปูชมวมาเจียเอาหลักและจิชมวจนเจียโบราณปีกรมและทลับรอนเอาจนล็อกประเทศถึงปีหายเอาหลักนี้หนึ่งทัดเอากล้ามอภิบาลและเกจระบบอภิบาลขาดกวางซีเวียบานเตียงเยอะเปียสัญญาระบบโฮจิมินห์และบานเฟอจุมปัวเมาเซตุงการปีจงชนามปันบุญรอยหาสบายดาอาหารทานหนึ่งพจวบสาธารณรัฐประชาธิปไตยเวียดนามคือยูนหางเจิงต่อหนึ่งสาธารณรัฐประชาเมนิตจันตามใบประบอสหภาพโซเวียตมีบันทึกกันโต๊ะยูนหางทบงรูปนี้บานปีปรเนียยางเอ็ดออนปีสัมปติณดารัฐบิบาลยวนบานพดอลเอาตรงเปกังระหูมักตัวหนึ่งเปลปัจจุบันนี้เอาไว้ดามีดังเฟืองนี้เฮเซอายุมาอนุวัตเลือกกัมพูชีบานอย่างนี้ได้กรันแต่พดอลชมวะเนี่ยประพฤติอำเภอสิ้นเปลี่ยนปีจันอาตาจียวนประเทศดาวตัวตัวร้องการสิ้นเปลี่ยนเราพดอลปียวนมาเชียกัมพูชีหนึ่งปู่อายองปีกรองฮานอยมาเจียกรองพนมปิงระบอบปู่อาควางวิ่งบาเรื่องถึงปีไปโดยเฉียบาอำนาจอำนางระบอบสตรียุนรูปนี้จะกาปิดเวียก็ไม่แม้จะเรื่องเอาไปพลายเป็นมานเตะโปรยังดังยุนหาไอ้ทายยุนหนึ่งเจนเวียโดยตะเนียเดียตะขนอยบาอารมณ์ในเนียงเมนสนาจิตีกรุบรับอ่านในเย่ปีเจนเอาปิงสกยุนทั่วเอายังชื่อจัดได้ยวนสดไงเนาปิ้งสดขมายผู้เวียกันกัดกางเงียกรุบตีกันไล่ตั้งปีเลอร์ดอลกราวมบ่าเวิร์ตอากวักย่อมมันปรับย่อมปีปัญหาโรคกางเงียเฟื่อระวังโกนขมายวิชแน่บ่าให้เรื่องมือเจ็ดในชั้นประจักษ์ชั้นถอยคือชาเลิกบันบานบันบานสีเวิร์นะไอจะจนถ้าไอจะจนมันนั่นรอดเลยสีเวิร์ไอจะจนทางทำไมคนเชื่อมนุษย์หรือมนุษย์โจตาน่าจะหายตาชูนันรีสอร์สกำบนทมทมกำบนกิดเมงกำบนสกุงกำบนกำบนจานากำบนเอาไว้ระบอบเป็นออกซัตตะโกนยวนบ่ได้บานจึงมาเรียนในกลายวิตาลินวิตันกลายตรงตรงมาเต้ได้เยอะโกนขมายตรงออกคือถึงยากตรงออกวิโยตะยวนขึ้นเรื่อยๆตอนนั้นได้ยินเนี่ยปัญหาการสะเพียนในจกขมายน่าจังจะตายจกขมายได้ยินจับการเกจัวเยอะได้ยินจึงเยอะยังได้ทายังจำมาช่วยบอกเลือกมาเรียกจำบอกนะเอาเงินกระติงยุดในไอ้ชั้นชั้นคืออาตาในบองยาโซจะเดินเตะตุ่มแย่ยังไงบอกเอาแต่ลิปเปียตาจำช่วยมาเรียกชอบนะเรียกชอบผมพักผิวยาช่วยมาให้เย่ใจปอสบอยเย่ไทยจัดแต่น่าจะเคยยังชนะกันนะยังเรียกสักตัวซาเย็นเย็นมีการเจ็บดังที่จุดนอนมุ่นจุดนอนเสียนุกจุดนอนตาเลนโอคือเวียนั้นเป็นไทยเย็นนะจ๊ะเวียนจอยเย็นเต้อันนั้นก็คือการไทยจนไปได้ร้อยโดยสติจอยเลยบ่อยจังบางครั้งเสื้อจึงโตตามบ่อเต้พวกพวกทงไปนั่งเดี๋ยวออกมาหลังเดี๋ยวมาช่วยบ่อเต้ฮัลโหลนี่นี่จิตติเมตรัยทั้งไงนี้โลห้องจากกราบารมัยดับปันปรับชมธาเพรียสำลันระบาดโลกสกปรกมันหล่อจำใบเต้าดักเต้ามันตีเป็ดเอาเป็ดเบียกัดลูกซ้อมมันสมเพียหรือก็เรียกาหรือก็เฟอร์บาร์บีเพียสไอ้มวยระยะสั้นก็เป็นตาบันไม่นี่โลกบางพิ้าตัวสนับบอลโลกได้เมียนจุบพวกมาอเมริกันไม่รูปได้บันเฟอร์ดำน้าตัวสกมาหายก็บันเจงลึกเปี้ยลึกก็กูดปู่อักยมกุญแจยวนบ่าสมจุนสนับบ่าจะเรียกเสื้อดาวลุลุสไรประยมัดตามสดับจุขมาที่ปุบลุดเจริญรถไงติดตามประปอนอันตรามันได้บาทบาทไงเนี่ยได้มันโดดฟ้าบาทเราเมามาตันดาวปีตันดาวไพ่บาทไงปีปีใครเมษาชั่นำปีปอนดาวปมปีบาทขยมจิตเคืองปีใบไงให้บันไดขยมหลวงพ่อเต้ที่มวยคือขยมกรมกุศลขยมประปุ่นขยมกอดเมียนปัญหาขนมก็เปียกน้องปูก็ต้องคือนะแล้วก็เปียกมาหลังจากเขียนเลยเทคแคร์ยมมือกาก็เตาปุ่นยมมาปุ่นยมชั้นก็มันแต่ละยมตรอมเหมือนบ้านมายมส้มยมเรียบบางปูนอ๋อถ้ายมตรอมเหมือนบ้านไปเรื่อง
ขมายังมรุปได้บานจวบดำนางเรียในสหรัฐอเมริกือรัฐมาซาชูเซตส์บาชมุกมอมราดีบางองค์ปิจิประดับยังในสหรัฐอเมริกได้ในรัฐเนเนียได้จานแต่ความเตือนหนึ่งออบอสาโต้ตัวแผลใดเพียบจมพุแต่ขมายังเมียนได้ท่ามตนาเพียบปุ่งปุ่งนะในบ้านคือเจดมนางเรียกในขนมสารอดำริกให้จิตใจคือบางองค์ในประจำในรัฐวาชิงตันบ้าคือชั่งน้ำประมาณชั่งน้ำกันลองเตยนี่คือถ้าชั่งน้ำเตยก็มันดังเฉียบจำบ้านบ้านสมภิโตบ้านไปเจอชั่งน้ำเตยบ้านเจิญกวาดหมกเจียแผลใดเพียบนั่นตัวกระทึกอบอสาโตกวาดแต่มันดังเจียกวาดเล็บชั่งน้ำใส่เข้าประมาณทั้งไงนี่เข้มจิตเขินบ้านได้กวาดเจิญเตยประเทศกัมพูชีกวาดสาปีการริจมรานกรุปิไซในขนมประเทศกัมพูชีส่งมาออกโลกอุสรีอย่างอ๋อรงจำสำหรับเปลี่ยนไปกวาดสาตากวาดเจี๊ยขมายหรือมือกวาดเจี๊ยยวนให้ไปที่ไหนยึดส่งก่อนนักติดหาบากวาดมารุ่นในสหรัฐอเมริกาไม่ก็กวาดใบเตยเจี๊ยตสาทาในขนมประเทศกัมพูชีมีนริจมรานกรุปิไซอย่างอ๋อตั้งปีสกสายอย่างกาไอ้เปียไปก่อนยัยก็ท่าทั่วยมจองแต่ก็อุดมมรดีหรือมมกับประจานาลาเวงหายหายจีบแสงคางแกะเรจตูดในประจำปฏิกรรมบุเชียกระไดก็ท่าสมิตาบาดพเนจรเมื่อตาบองปงขมายเวทนีอย่างน่ะจะปุกยมยมอดความตรมมรดีจะได้ขาดสมมรดีตรงประหยัดเปียไปนี้มมรดีมันบ่อมบ่มันไกลตามสาธารณะเด้นะบอกโอเปเจปรักมาเยนในขนมสารอดอเมริกาในกรุ๊ปประเทศกีอัสบายเจ็ดจมูกมอมราดีไอแดงดังสดับกัดจะสาจมูกหนึ่งเตสนะไอเตสรอดมันไตรประสคอนมาประสคอนมาสมสดับไปต่อเติมบ้างบ้านพิยมสมจุ่มเรียบตรองเอาไว้เด็กยังบานเคยปีปอนดับบุ้นเราหมอนอ่อยลงเด็กยังบานบอกปีท้ายจบพิยมขนมทับออกเสียปีไทยนั้นเพียงบานได้ตามแขกตอนนั้นก็ลำบากขึ้นนะพวกออมเงินเซลเพียงมือที่จุ่มบานเหมือนแดนเท่าหล่อซ้ำที่ซอกกับเมียนเดียดยังไม่ได้ทักการซ้ำที่ซอกนั้นเพียงมือต้องเพียงท่าออกจ้าเหมือนมือกรุบจงตะบอลซีนเรียบการเรียบจองตะจันเพียงตะเลงไหลสระตามวิวสระสะอาดมหาศาลยังสบายใจนะให้จุ่มเชื่อทำเมียนการที่จุ่มบานยังไม่ได้ทักบองโอนเมียนกาคอมปรังไกรต่อตัวเดียดคุณยมสมจุ่มเรียบทักขนมปฏิกมือนางตัวจริงบ่อยจุ่มเรียบบ่อยคล้ายจากคุณยมตีมุ้ยคุณยมมาวนั่นคือเรียบจอมเอาอยู่จนยืนอยู่ให้ได้เจียมสาวมีสีห่อจังเลยคุณยมตะจูบสัสนาซะเรียนตีจูเนียร์ไฮสคูลคุณยมตะจูบไปให้เจี๊ยจับสับไปสับสัสนาซะคุณยมสบายจังนะปีพวกเป็ดเด็กเคยจังไฮแต่ยืนคอมเบาเอาอยู่จนโยธากาปรังไกรล่างส่งไปรูปคุณยมตัวมันแม่นใจมองชนะเชื่อมเตะบาคาหายกัดนั่งจู่จอดนะปัญไตคิมออนเกิฟอัพเลยคิมโนปรังปรายจินในมีนายจึงมีนการสมบันคือสมบันแต่ปุ๊บก้อนพิมฝืออันนี้วัดฝืออย่างในศพชุบเกี่ยวสังกัดขณีปรังปรายโยกำลังช่วยขณีช่วยช่วยขณีล่างนั่งเติมยังมีนการที่จุ่มลานตาสมบูรณ์เงี้ยแต่ได้สลับมาแต่เลิกในคณะปะประชิดจนได้เจอคณะปะมวยได้สำหรับขมายลูกมอมระดีให้ลงมือระดีฉลอยทากรุปิไซเพลคนอลนะตั้งปีซ้อมที่ศพกรุปต้องอ้อสุดที่สุดวิธาชื่อเลื่อนเหมือนแตนตั้งปีสลบสายจังกาเตอร์ลงมือระดีและมอมกึศเมลังวิ่งหายลูกในสหรัฐอเมริกาลูกตะคืนสลบขมายท่าปีแปดปีชนำมานำชนำปีปอนบุญหรือปีปอนแต่มาโน้นในลูกเมียนซาไม่เห็นจำบ้านถ้าเหมือนตัวอะไรนี่คือถ้าเชื่อเลื่อนพลายนั่นเองเชื่อเลื่อนสำหรับนั่นนะลูกมันระดีแต่โยกกบากระติกนะเชื่อเลื่อนสำหรับยวนดิมันเหมือนเชื่อเลื่อนสำหรับโกนขมายดิลูกมันระดีโกนขมายกี่ยอดได้กบกี่เรื่องรอทั้งไงกี่จับกี่สำหรับเรื่องรอทั้งไงหายชราจ่อสลับรอไงลูกมันระดีเคยรำทั้งไงถ้าปนังทางละอ้อละอ้อนี่คือเชื่อละอ้อเนื้อกราวดิแต่ขังขนมคือเธอสำหรับยวนนี่ยิมจะเรียบตลกมอมราดีส้มกายเปี้ยนึงหลังวิ่งมาส้มสุดับแต่เดียวมาน้องนายเกิดดอนอ้อหรือเบียงอะไรนี่ประเทศตะปีไอ้ดอนติด
អឺនក្នុងតំណែងតំណងបាទសូមអរគុណនេះអស់ហើយពាក្យពេចន៍របស់មុំរ៉ាឌីបាទសូមជំរាបលាបាទបាទមនុស្សភ្នែកជាតែគួរវាខ្វាក់មានច្រើនណាស់គឺខ្វាក់ដោយសារក្តីលោភដោយសារមហិច្ឆតានិងអវិជ្ជាបាទបាទលោកស្អីគេនេះមើលមិនឃើញថាសុខខ្មែរពេញទៅដោយយួនហើយកំពុងតែយ៉ាប់មែនទេនោះឃើញតែការ៉ាអូខេឃើញតែផ្ទះថ្មថ្នល់តែមិនឃើញជីវិតរបស់អ្នកស្រុកពិតប្រាកដលោកទៅប្រហែលខែស្រុកខ្មែរហ្នឹងគឺអត់ប្រយោជន៍សោះអរលោកនេះជាទីមេត្រីថ្ងៃនេះគឺកាលពីមួយឆ្នាំមុនខ្ញុំបានទទួលប្រាក់ចំនួន340ដុល្លារផ្ញើតាម Express Mail ពីរដ្ឋ California ដោយលោកខ្មួយក៏ល្បត់ខ្មែរអង្គរបាទសម្បត្តិរបស់លោកសរសេរមកខ្លីៗដូចនេះខ្ញុំបាទសូមលើកដៃទាំងពីរជម្រាបសួរលោកពូពីចម្ងាយដែលសេចក្តីរីរាយនិងគោរពយ៉ាងជ្រាលជ្រៅខ្ញុំបានផ្ញើប្រាក់ជូនលោកពូចំនួន340ដុល្លារ200ដុល្លារចូលផ្នែកមូលនិធិខ្មែរពិភពលោក100ដុល្លារជួយឧបត្ថម្ភដល់វិទ្យុខ្មែរពិភពលោក40ដុល្លារជាតម្លៃអង្គរ1ការុង50 pound ប្រុសខ្ញុំជូនអង្គរលោកពូ1ការុងដែរអរគុណមកអរគុណបាទលោកក្មួយសូមកុំឲ្យប្រាប់ឈ្មោះពិតប្រាកដសូមឲ្យប្រកាសបើថាចង់ប្រកាសសូមឲ្យប្រកាសថាកុលបុត្រខ្មែរអង្គរបាទទាំងនេះប្រុសលោកកុលបុត្រខ្មែរអង្គរធ្វើអ្វីអ្វីនឹងជូនប្រាក់បន្តិចបន្តួចចំពោះលោកពូពេលនេះដោយទឹកចិត្តជ្រះថ្លាតែប៉ុណ្ណោះហើយក្នុងឱកាសបុណ្យចូលឆ្នាំប្រពៃណីខ្មែរខាងមុខឆាប់ៗនេះខ្ញុំបាទសូមជូនពរលោកពូនិងឧត្តមភរិយាព្រមទាំងកូនចៅប្រុសស្រីទាំងអស់សូមឲ្យបានទទួលនៅពុទ្ធពរទាំង4ប្រការនិងសេរីភាពសច្ចៈនិងយុត្តិធម៌ពិតប្រាកដក្នុងសង្គមបាទអរគុណអរគុណយ៉ាងជ្រាលជ្រៅចំពោះពោសັດសាធុការហើយនឹងជំនួយបាទក្រៅពីនេះវិភាកទានរបស់លោកខ្មួយកុលបុត្រខ្មែរអង្គរមកក្នុងមូលនិធិរបស់យើងបានធ្វើឲ្យចំណូលរបស់មូលនិធិឡើងដល់ 31,600 ដុល្លារហើយបាទអរលោកនាងមានស្ដាប់យទីគ្រប់រាប់អានស្ដីពីមូលនិធិខ្មែរពិភពលោកដូចខ្ញុំជម្រាបកាលពីម្សិលមិញមកទល់នឹងពេលនេះយើងប្រមូលបានទាំងអស់ 38,100 ដុល្លារបាទពីសមាជិកទាំងអស់130នាក់ជាហ៊ុន190ហ៊ុនបាទឃើញថាបានច្រើនក្រិនបាទដូចខ្ញុំជម្រាបកាលពីម្សិលមិញហើយយើងនឹងចាត់ចែងតាមដែលខ្ញុំបានជម្រាបគឺមួយផ្នែកលេងcrypto currency និងមួយភាគទៀតយកទៅដាក់មួយទៅ all fund បាទអលូននាងមានស្ដាប់ជាទីគោរពប្រមាណពីនេះពីនោះថ្ងៃនេះសូមអេវ៉ាំងតែប៉ុណ្ណេះចាំថ្ងៃក្រោយជួបគ្នាទៀត